အရမတရားအဖွဲ့မှာဘုရားရှင်ကိုယ်တော်မြတ်ကြီးကိုနမောတတဂါထာ၃ချိန်နဲ့ပူဇော်ကြရအောင်။နမောတတဘဂဝတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ။နမောတတဘဂဝတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ။နမောတတဘဂဝတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ။အနက်ပြန်ဆိုကျင်ယူတဲ့အခါမှာဒီကတော့ဆန္ဒမစောရဘူးတဲ့အပိစာဓမ္မနတံလို့ခေါ်ပါတယ်ရှေးရှုယံကြည်ခြင်းနှလုံးမသားခြင်းနဲ့ဒီပေရတော့မြန်မာလိုပြောရင်မလုခရပြီးခြင်းနေတယ်မလုခရပြီးခြင်းနေတယ်ဘုရားခင်ကရောက်ခြင်းနေတယ်ရှေးကိုဆန္ဒစောတာလို့မှတ်ကြပါရှေးကိုသနာဆိုရင်နှလုံးအေးပါမလားတော့အောင်ရောကြတာလေရောမလားတင်းလာမလားဟုတ်ပြီအနှလုံးပူလောင်နေအကျိုးတင်းနေဟာတဲ့မှတ်တာပါအိမ်မွေးတဲ့အကုသို့ဖြစ်နေပြီလို့မှတ်ကြရမယ်နော်သနာမစောရဘူးနှလုံးအေးအေးနဲ့နေကြရင်တော့ကြာပါစေလို့စိတ်ကိုချထားရတယ်အမှန်တန်ကြုံခဲ့တဲ့ဘုရားသာသနာတဲ့တန်တရာအရှိကြီးမှာဖះဆိုတဲ့အတန်ကြောက်တော့အလွန်ခိုင်းနေတဲ့တို့များဒီအခုချိန်မှာဒီချိန်လေးမှာတန်မှုရှိတဲ့လူပါအောင်လည်းရထားကြတယ်။အဖះတဏ္ဍာအတွင်းမှာလည်းကြုံရပါတယ်။အဖះရဲ့ကျေးဇူးကုန်လေးပဲပူဇော်ဝင်ရကြပါတယ်။အနန္တမှုရှိတဲ့အချိန်လို့နားလည်ပြီးတော့ဟာမနောကဖះဘုံရအောင်ဖော်မယ်။ဒီမိလိုက်ပြန်ဖွင့်လိုက်ပေါ့နော်မိလိုက်လည်းပေါ်နေရမယ်ယူစားကြည့်ပါနော်နောက်စိတ်ကဘုရားကြည့်သူကိုပေါင်းနှလုံးသွင်းတဲ့တတ္တိသည်အနာဂတ်မှာဒီမျိုးစရာအမနာအားကြီးတဲ့ကုသိုလ်ကြီးပဲတဲ့အတွေ့အားလို့နေကိုယ့်ရဲ့အနာဂတ်မျိုးစေးလို့မှတ်ထားနော်ပူဇော်ကြရအောင်အရဟတောတထာငါကောင်းမှုတရားကိုစိတ်ဝေယနိုင်ပြီပြုရမမှုပြောရမမှုစိတ်တော်ကပင်ကံစီရမမှုသည်ဖြင့်မြမနာလူသုံးမုံသူတို့ဤပူဇော်အပ်သူကိုသစ္စာလေးပါးမြတ်တရားနှင့်အလုံးစုံသောတရားတော်မြတ်တို့ကိုဘုရားမကုတရားမူညာမြတ်ဖြင့်ဘုရားရိုင်းတထင်းနေပြည့်မြင့်တော်မူနိုင်ပါပြီထတော်တတဘဂဝတောထုဘုံတော်ဉာဏ်တော်အနန္တသကုရောအနန္တတို့နှင့်ပြည့်စုံတော်မူသောမြတ်စွာဘုရားနမောယုတိမြတ်နုမံညွတ်ကျွ၍စေခိုးခြင်းသည်အတုဘဝတုစေစေမတွေဖြစ်ကြပါစေကုန်သည်
ဩဃာတခရောကဣညာခရောတကြပါအောင်နော်ဤကဲ့သို့အနန္တကဗ္ဗပေါင်းများစွာတန်တရာ၌ယာကေနစွာသောလူဘဝတွင်ကြုံရတတ်တဲ့မြတ်စွာဘုရားရှင်ဤအဘယ်ဘေးမှတို့မြောင်းစေပြည့်ဒုနဲ့နိဗ္ဗာန်သုံးတန်သောချမ်းသာကိုဧကံရအောင်လမ်းပြပေးဆွဲနိုင်သည့်တရားတော်များသည်အပြတ်မပြတ်ဖဲအတွန့်ရှည်စွာစီပင်ပြန်ပွားတုတ်တက်ပြီးလျှင်အသောအမတ်တရားတော်များကိုနာယူမှတ်သားပြီးလိုက်နာကျင့်သုံးကြသောတတ္တဝါပေါင်းတို့သည်လူချင်းရဲ့နတ်ချင်းရဲ့အဘယ်ချင်းရဲ့မှလွတ်မြောက်ပြီးလျှင်သူချမ်းသာနတ်ချမ်းသာနိဗ္ဗာန်ချမ်းသာတို့ကိုရနိုင်ကြပါစေ။ဓမ္မသဘင်ရှင်ကျင့်ပါပြီးမြတ်သောဓမ္မဒါနကောင်းမှုအထူးကိုပြုကြရအခါတမယ၌ဘုရားယရဏဘုရားဂုံတော်တရားယရဏတရားဂုံတော်တန်ခါယရဏတန်ခါဂုံတော်တို့ကိုအာရုံပြု၍ကာရဝယုဇုလက်ဆောင်မှုကရှိခိုးပူဇော်ပူမြော်မှန်လျော့ကြော့ကြရတဲ့ကောင်းမှုကံစေရနာတတ္တိအရှင်းအဟုန်တို့ကြောင့်အလိုမရှိအပ်တဲ့အနိဋ္ဌဘေကံအမှန်ခတ်သိကင်းလို့ရင်းကြဂုံဒီတာဖြစ်၍အလိုရှိအပ်တောင်းတအပ်ကောင်းမြတ်သောသောဂိမေကလအဖျားများတို့သည်လေစိတ်ကြံနိုင်တောင်းတတဲ့အမြန်လွယ်ကူစွာပြည့်စုံကြကုန်လျက်နှလုံးစိတ်ဝမ်းအေးချမ်းစွာဖြင့်တရားဓမ္မတို့အားထုတ်နိုင်ကြပါစေ။မေညာဖူညာတို့ကိုလည်းအရဟတဖိုလ်တိုင်းတည်မြဲ၍တန်တရာဝစင်းရဲ့မှလွတ်မြောက်နိုင်ကြပါစေ။အဟံဗန္တိဣတရနေနတဟအာဇဝဓမ္မကတိလံတမာတိယာမိအရှင်ဖေယဖေယတိရောတိဖေယတရားတန်ခာကရဏမြတ်သုံးပါးကိုစေရခြင်းပြစေရခြင်းပြချမ်းသာရအောင်ကောက်လျှောက်တတ်သောကောက်လျှောက်တတ်သောဘုဝေယဟု၍အတ္တထေသောဤဝေစိကတိမတ်ပါတိဘယရှစ်ပါးသောအာဇီဝသီလတော်မြတ်ကိုလည်းကောင်းစွာစောင့်တည်ပါသည်ဖေယဖေယတိတော်သည်တပတ်သူဤအတက်ကိုတည်စီလိုသောစိတ်ဖြင့်တက်ပြတ်ခြင်းမှရောင်ကျင်မှမီဖေယ
อันเชมเปโตอันเชมเปโตองค์สาปิสีโรโกองค์สาปิสีโรโกโกอยู่เจมะโกอยู่เจมะจองเจมามีพะยาจองเจมามีพะยาอเมตโตอเมตโตเมรุอมุโกอยู่เจมเจมะจองเจมามีพะยา อหังมัมมะเลญญาฤทธิ์เลญญาฤทธิ์ปยสุจินโกเลปยสุจินโกเลชังเจมามีพะยาชังเจมามีพะยานุอุตารุอัจจาอุตารุอัจจาเฉเฉงโกเปปเปสีโตเปปเปสีโตอะเตนสกาอะเตนสกาโหงสกาฤทธิ์โก ยศเจมะช่างเจมามีพะยาช่างเจมามีพะยาเจนแทนใหญ่ปะโตเจนแทนใหญ่ปะโตสกาลุโกยศเจมะยศเจมะช่างเจมามีพะยานิพพานอินิพพานอิสัญญ์ผีลาสัญญ์ผีลาอังโยเม เต็มเพียงต่อสการุโกยศเจมะช่างเจมามีพะยามาเวนต่ออัตตะเวมุโกเวมิวเจมะช่างเจมามีพะยาสิบอาต่ออาสีวะ ดีละรอยแม่กูเอาว่าสาวดีบาดีพยาอัปมาดีนะตาบาดีทาแต่ตาเราเปลี่ยนไทยยากไหมเนาะลุงนายจะมาเรียนคุยไทยยากป่ะเปลี่ยนไทยยากป่ะเนาะต่อสมัยเป็นคงในไทยนะเราอยากป่ะคือคงมาไทยนายยากเนาะ ตัวง่ายแต่การละอิทธิยาสังฆ์สวยมาลุโอ้ยลุอันไงตรงอ่ะสักครั้งเดียวคงได้ไปดูอ่ะอีลุอัดเด็กก็ได้พี่เด็กอันนี้เนี่ยง่ายสังฆ์พูดยาเต็นท่าหรือไม่จ้าวะไอ้ใดนี่มาวันนี้ขาจ้าเราเชื่อป้าดีละเทียนยาเนี่ยแต่เดี๋ยวสิจิงโกจิงเทียนยาเนี่ยไม่ได้สอยท่าจ้าวะเนี่ย ไอ้มาวันหลังก็เราจะไม่มากองในปุกุรีโยกาชีในปุกุรีต่อไงลุงจิลุในปุกุรีด้วยกันแค่ไม่ด้วยอะไรวันหลังเพื่อนเนี่ยพูดยาจะไม่มากองในปุกุรีโยยิลุงกับลุงในปุกุรีไม่ได้ก็เสียเปล่าสุดยอดที่เต้นนั้นตัวพ่อปุญญาที่บ้านเต้นเพื่อนเราไม่จับบ้านเต้นนะตัวพ่อบ้านไปที่ก็ เดี๋ยวอาทุเรขามาย้อนสมัยสมัยราชีบาลเลยอดีตมามาอาเจมามาเลยเบี้ยวจีบ่าวอดีตมามาอาเจมามาฟาร์อาทุเรขามาปรุนี้อาทุอามาเลยอิชุเรขามาอิชุยันเยอิชุกันเยกูนั่นเลยอามาอิชุยันเยอิชุกันเยก เราบางวันได้ช่วยมาเลี้ยงเสียขาเยี่ยจีบาร์ได้ช่วยงานขันนะช่วยงานงูช่วยงานได้ช่วยมาหรือทุกเต็งน้าเหลี่ยมเตี้ยบาร์ได้โมเสียเป็นเรื่องพ่อบาร์ได้ที่เสียได้ทุกเสียที่เสียยอดสุดเดียมาแทงไขมาวูได้เองโซแต่การที่จีบยกอ่อนเองเต็มพิมาแทงไขมาได้ทุกบาร์ได้พอเราจะมีอยู่เลยไอ้ใจยกอ่อนเต็มพิมาแทงไขมาหรือสองบาร์เนาะแต่กายะเทที โยอันตีมาแทงไขมาหรือเตมาเลยสารเพศกงนุ่งอ่ะจะใช้หนาไปตัวสารเล็กก็ย่อกี่ทีอ่ะยังไม่มีได้ขามาไม่ได้ไหนนาเลยดีด้วยอ่ะเนี่ยที่มาเจอเราพงยะเชิงนี่เปียงท่าบาเลยในซาซาไทยอ่ะชัวร์เดนิโกที่การมาจีรอหูตัวปองจาราจะพิจารณาตัวซาซาไม่แทงไขมาหูในช่องในดาราจ้ามาอยากเอาสาวหูตัวที่มีบาเมแต่ซาตาบีได้ขามาน้าไขมาดีเดียว
Hôm nay khuế tà ra mà phù ra mình đã phải tiền năng xả bà mẹ. Chà là mặt bạc yêu dạ là bộ nó. Đã tà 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 xì bà rê. Vì biết tà này tà ra hô bì lụi xì nà bì rê. Mình đã phải tà xa này có mặt tà khá bạc hô bì rê. Sẽ này khuế ra mặt xa ra tóc chạp bộ nó. Mình nên được chênh ra bà rê. Nào xa tà bì phù ra ít khai mà rê. Nà nè lê ít chà bà nà nà y khuế là mặt tà bạc bì rô. Đúng này cũng chỉ là mặt bạc khó bà rê. Khoan lại đủ ác đẹp phía sư phụ phía sư phụ nó. Thế nên phía sư thật thì phía khai mà thế. Bình nhận thì mình giả rộ á. Chính giá này là chính phụ. Mà giả rộ thì nhà ra thì lấy cho khai mà thế. Ở nhà giá mà ngủ lúc con này khuế là có xa bà mà nó. Thật thì mà mình đến điều lễ dạy nên tôi xì bà thế. Đi gà bà lên sổ á tí mà má. Á chế mà mà. Tí mà yêu của yên thì mà thế là mà chả nó. Gào mì. Ở thức tiếp theo nào phụ nữ rồi thế. ที่อันนี้เป็นเดือดอารมณ์อ่ะที่อันมันจะพอเลยเปล่าเนาะที่คิดดีขามาแต่นาทว่างก็ถ้าเราไปยืนสมมาซะอยู่น่าจะยากอ่ะเอเบจ้ามาก็ไม่เจ้าจ่าอุล่ะเจ้าตาพอเอเบเอเบอันเดิมยาวๆด้วยกันเนื้อตรงตัวเดิมเพียงเนาะเอเบไม่จ้าหูหรืออารมณ์ไม่จ้าหูล่ะ ตอนนั้นพิจารณาแล้วพอตอนนั้นพิจารณาแบบไปอยู่ได้ใจเลยยกเด็ดตีนออกหาอดีตได้มาพิจารณาเป็นไม่เจ้าเนาะตอนนั้นพิจารณาอยู่ได้ท่าไม่รู้สิ่งที่ไม่ใช่เจ้าละอย่าเนาะเอ็ดที่ได้พูดเนี่ยนะพิจารณาแต่พยายามก็เลยไม่ถ้าไม่ยืดยื้อแล้วแบบไปเนี่ยเนาะยืดเนี่ยต้องได้ทุกคน อีเด็กขามาเป็นมาอันนั้นเส้นสีเดียวตัวที่อะไรเป็นมาเปล่าเดี๋ยวเลยนั่นเสียงงานเย่สังงานเย่นะคุณบอกเนาะพองานก็อันนั้นงานยันดายีเด็กอันนั้นงานเนี่ยยันดายีต้องดาวาตางานของลูกขอเลยต้องดาวาตางานเอาเปียมาในโลกดูมาทันเนาะเอาเสียงงานเราพุทธเสียงสันนิมายีเด็กพุทธเสียง ธรรมะอีกเนาะเอากูได้ในมาได้ตัวอย่างไหมเอาข้างในชีธาหรอเนเซลูกไปบอกว่างานเยอะสังกัดพวกนั้นเนเซปัตหานุจะมาเนเซเนบียะชาวเทนบียะชาวเทตัวบอกว่าเดบโพเอเบียะลีโบเนี่ยการสวดเอาจะมาเนเซ ไอ้มันทุกที่เพื่อไม่อยากเชื่อเนี่ยน้อยเนี่ยแต่ตัวอารมณ์มาใช่ไหมเชื่อเนี่ยเนี่ยมาอิริดัดดาวเนี่ยข้อบาเลยเสบ้าชีนี่เป็นพยาไม่ใช่บาเลยมันเป็นบาลุเสบ้าเสบ้าของพยาต้องดันนี่มาถ้าเป็นงาบาเนี่ยเอาเป็นงาบาหรือพอรัดพยาบาเลยถ้าเป็นงาบาเนี่ยเอาเป็นงาบาตัวอารมณ์จะหอดนะ ตัวดาวต่างๆวงชันท่าบ้าอริยาชันท่าบ้าไอ้เจ้าเนี่ยพุทธเจ้าอารมณ์มาเนี่ยใช่มาเชียนท่าเนี่ยอเมียมาดาวเดินสุราดีอริยสัจมีมาลบหมู่เนี่ยอริยสุจรสเชียนเจียนหลุดคอเลยหลุดคอต้องเชียนเจียนอิริตาจารวะอเมียมาอุปยาบ้าเนี่ยดาวดูวิญญาณสัตว์ที่เข็บปอบไปเลย ตัวพระสัทธาต่างๆจริงๆเนี่ยขามาอุนุยะมาที่สารพิยาอยู่เบญกสารพิยาอยู่ช่องท่าบาเลยปาลีดอริโอพิยาเมียมาลูท่านลุยยาเอาบาตรยานเปี้ยเดมาเลยสุดก็เต้นดอเลยสุดพัฒนาพิยาหมดสิ่งเปี้ยแก่บาเลยปีกะบาตรยานชีบาเลยนั่นแหละครับถ้าปีดอปีนั้นจังสาเขาอยู่นี่ยุ่งยุ่งแก่บาเลยยุ่งยุ่งท่าเล่นท่าบาเลยเนาะ นั่นอากูอยากเลยที่เดินเสียเราพี่สุภาพบุรุษว่าปารีสมีมาดูปีนั้นจะสีบาเลยไอ้เจ้าเนี่ยมาเลเซียจีโร่กิเลสตาสักกันรู้ฮะเนี่ยกิเลสตาหนีมาจีบาเนาะท่านเสกุยิ่งอยู่ปูรามุพิเศษแต่ตัวตัวเนี่ยพัจจีบาวนี่อาเพียงเนาะอปูรบโยเลเวียบาเนี่ย
ဉာဏ်နဲ့နားလည်းပြောရရတယ်သူသာပြည့်စုံလာတော့တဲ့စိတ်ကိုယဉ်ယူပူလောင်မှုဖြစ်စေတတ်သောသဘောတစ်ခေါက်ဖတ်ကြည့်ပါဦးจิตตาปูราหมดจิตตาปูราဖြစ်စေတဲ့သဘောပြောတာเนาะအကြောင်းအကြောင်းအဲ့ဒါဘာပြောရင်လဲဆိုတော့အာတို့တင်းငုတ်တို့ကြီးอ่ะတရေမဟုတ်တော့လဲပဲတဲ့ညပဲအမောင်ဖုံးတဲ့အခါမှာကြီးရင်ကြီးရင်နဲ့နှာခေါင်းတို့ခေါင်းတို့ထင်လာလို့ရှိရင်တလုံးပူမလာဘူးလားဟုတ်တယ်မိထိုးကြည့်တဲ့အခါတင်းငုတ်သမန်တည်တဲ့အခါကျရင်ဘူးသေးလားဘူးတော့အဲ့ဒါအမြဲမောင်းပြောတာပါတဲ့။ဘာပြောတာလဲ။မြန်မာလား။ဟုတ်ပြီနော်။ပြန်သွားရအောင်။အဲ့ဒါအမြဲမောင်းဒီကရှင်းထားတဲ့စကားပါထားတော့ဘာပြောလဲဆိုတော့တဲ့စိတ်မှာဖြစ်နေစေတသိက်ကြီးပြောတာပါတဲ့။ဘာပြောတာလဲစေတသိက်ကြီးနော်။စေတသိက်ကြီးမှာအကုသိုလ်နဲ့ကုသိုလ်စေတသိက်ကြီးရှိပါတယ်တဲ့။စိတ်ကိုမိတွေ့စိတ်ကိုချက်ဖတ်ဖို့စေတသိက်စိတ်ကိုမိတွေ့တဲ့သိမှကအာကုသိုလ်အုပ်စုနဲ့ကုသိုလ်အုပ်စုရှိတယ်တဲ့အာကုသိုလ်အားလည်းခေါင်းဆောင်ကမောဟဆိုအဝိဇ္ဇာကိုပြောတာတဲ့မောဟနဲ့အဝိဇ္ဇာတူတူပဲတဲ့နော်အဲ့အဲ့ဒါကိုပြောတာပါစိတ်မှရှင်းနေတာတဲ့ဘာမှရှင်းတာတော့ဟုတ်ပြီအဲ့အုပ်စုကိုပြောတာပါပဲအဝိဇ္ဇာစားပြီးတော့အောက်ထိပ်ွားတာတရားကြီးပါပဲဆယ်ပါတဲ့အောက်ကစားဆိုကြည့်အောင်နော်ဒိဋ္ဌိဝိဇိကိစ္စာသီလပရပရမတကာမိသနာပြပါရရူပအရူပဥဒိစ္စမာနအဝိဇ္ဇာဒီအပေါ်၅ခုကတော့အထပိုင်း၅ပါးခေါ်တယ်ယဟန်တာညာကြမှာအကျွင်းမဲ့ပယ်နိုင်တာတဲ့ဒါကားလေးမှတ်ထားနာအကျွင်းမဲ့ပယ်နိုင်တာနော်ဘလို့ထပ်ပိုင်း၅ပါးခေါ်လဲဆိုတော့အားဒီ၅ခုကြံသေးရဲ့ဒီမှာရှိအနင်္ဂပြမှာဖြစ်တတ်တယ်။ဘဝစံမသိသေးဘူးပေါ့မှတ်ခဲ့နော်။ဘယ်တော့မကြတော့ပါဘူး။အောက်တော့မဆင်းတော့ပါဘူး။ဒီမှာရင်မဲခန္ဓာဤခန္ဓာဘဝစံသိမ့်သွားမယ်လို့သိရပါတယ်။အဲအောက်ပိုင်း၅ပါးဆိုတာကြတော့တဲ့။နတ်ပြည်လူပြည်အပင်လေးပုံကိုကျင်လည်စီတော့ကြောင်းပြောကြည့်ပါဦး။အပိုင်း၅ပါးလို့ခေါ်တယ်တဲ့အပိုင်း၅ပါးထိဋ္ဌိရဲ့ဝိဇိကိစ္စာရဲ့သီလပရပရမတ္တရဲ့ကာမိသနာပြပါဒါဒါဖះနာမည်ပေးထားခဲ့တာနော်ဆယ်သိက်ကြီးပြောတာပါပဲဒါကအဲ့ထက်မှတကထပ်ပြီးတော့အပယ်၄ပါးကိုကြစေနိုင်တဲ့စိတ်အမြတ်မှားတာတဲ့သုံးခုရှိတယ်တဲ့အဲ့ဒါပယ်နိုင်ရင်တို့အားလုံးဟာပြေကြရအောင်မရှိတော့ဘူးပယ်ကြမှာကြောက်တဲ့ပုဂ္ဂိုလ်များအတွက်နော်ဘယ်တော့မှပယ်မကြအောင်တော့ဒီမှာပယ်နိုင်ရင်တော့ဘယ်တော့မှပယ်မကြတော့ပါဘူးတဲ့ဒိဋ္ဌိရဲ့ဝိဇိကိစ္စာရဲ့သီလပရပရမတ္တအပြောပါဦးသုံးပါနော်အဲ့ဒါပယ်တတ်ဖို့ဟာအရေးကြီးဆုံးပဲတဲ့ပယ်နိုင်ဖို့အရေးဆုံးတယ်နော်အဲ့ဘုရားကိုယ်တိုင်ကလည်းပဲကြီးတဲ့ခါမှာနေ့စဉ်နေ့စဉ်နဲ့မြန်မာကိုခြံလန်းလို့ပေါ့မြန်မာများကအနည်းဆုံးအောက်ကဒီဇန်နမကြီးတောင်မှာပဲတဲ့အဲ့ရဲ့ဘယ်မှပြန်မကြပါဘူးတဲ့ကုသိုလ်အရှိန်များတော့ကြောင့်တတ်တော်၎င်းကုသိုလ်၎င်းဖြစ်ရတယ်ပြီးမှကြတာပေါ့နော်တဲ့ရဲ့ကြတာနဲ့နဲ့လူပါတဲ့အပယ်လေးပါးကိုတဲ့ရဲ့ချနိုင်တယ်ခင်ဗျာပြောပါဦးနဲ့နဲ့လူကအပယ်လေးပါးကိုတဲ့ရဲ့ချတယ်အဲ့ညာတော်နဲ့ဖြန့်ကြည့်ရတာတဲ့နေ့စဉ်နေ့စဉ်မှာနှစ်ပေါင်းတသိန်းနှစ်ပေါင်းတသိန်းဟာလူပေါင်းတသိန်းနဲ့တေတာကိုဖျက်ရင်လည်းကြည့်တဲ့အခါမှာတယောက်တောင်မှနှစ်ပါလူကပြန်မလာကြဘူးတဲ့အပေလေးပါကြကြတယ်အဲ့အပေရဆိုတာအမတန်ဆင်းရဲများလို့အပါရခေါ်တာဘူးခေရဲ့ရဲ့ဒိဋ္ဌာရဲ့အိတ်တာရဲ့အတုရကေအိဆိုင်မဲ့ကြည့်အောင်ခွေးတွေနွားတွေကြည့်လိုက်ပေါ့နော်တရမတ်သာနာမပြေဘူးလေဖြစ်ချင်တာဖြစ်မှမဖြစ်နဲ့နော်အဲ့တော့ဖြစ်ချင်တာဖြစ်မလာဘူးဆိုရင်နှလုံးကတောင်းတတဲ့အာရုံနဲ့ဆင်ပြေအများအားပူတော်နေကြရတာဆိုင်နဲ့လည်းမစားရအချိန်နဲ့မအေးရစတဲ့ဖြစ်ပေါ့နော်မနေ့ပင်မဆင်းရကြတာတဲ့အဲ့တော့အပယ်လေးပါးကိုကြာနေတယ်နော်အပယ်လေးပါးကမဆင်းရတာတဲ့
แต่เป็นจ้ามีเนี่ยพอเดาผมเลยยังพยาเศร้ามาเลยจ้ามีพอเดาผมเลยมันเลยเพราะเป็นเรื่องด่านมาละเนี่ยกูโดนสิ่งกับเจ้าพ่อมันได้แค่เนี่ยเส้นอาญาเกินเนาะพอคุยเรื่องกินได้จริงๆโมหะเอ็นเนี่ยพามาบันทีเป็นเนี่ยที่ยังชอบดูโมหะอากูโดนพิจารณ์ที่หน้าคือคนนั้นเนี่ยไม่ได้เป็นขนาดเนาะแล้วอากุตุเป็นพิษฐานมีกุตุสิบอยู่รวยมาแล้วรวยหมดเลยก็เป็นเรียกว่าอย่างพุทธบุตรรวยหูหลวงพี่อาสมมาบาลเลยแล้วเป็นละมาเป็นมันเจ้าของยิ่งจีเลยหลวงพี่อาสมมาเลยก็บอกแล้วตัวตอนตัดวารียาเนี่ยแต่ตีนเดียวยันได้บุตรรวยหูเนี่ยเป็นเจ้าทำยาเลยได้ไหมแล้วเป็นเจ้ามีฤทธิ์เนี่ยไอ้พวกมันแค่ยังบุตรพี่อาเชงอ่ะอุมาปีบาลจะนี่ยันนิโยจีพิบอดวายะเยอีด้วยกูเลยปะเลยไปได้จ้ามาก็เลยอุมาปีเกยอุมาอภิชฎารู้เนี่ยอากองเนี่ยอยากจะเดียวหาเนี่ยที่อบอกตบอกได้ผอกทะเลตะโบลงนี้เนี่ยอบอกตบอกได้ผอกทะเลตะโบลงนี้เนาะเป็นไรได้ปิดได้ปิดไล่ได้สุภาสุเนี่ยเป็นไรได้มาเนี่ยตะโบลงนี้อ่ะตองแม่กาไหลบ่เห็นเหมียวบ่เหมียวนี่แม้เนี่ยเหมียวกาบ่เห็นตองแม่เหมียวนอกาปุ๋ยชีเมียวชีอาปุ๋ยอนาเมียวปอเนาะมันแจ่ได้เป็นแลมาเด้ตะโบลงอ่ะเมียวเยียเมียวนี่แม้เด้เมียวเยียเมียวนี่แม้ตะคาไอ้เป็นแลได้มาเว้ยเด้อนิดเตียจำมาตะคานิดเตียจำมาข้องพอเด้เล็กก้านนี้ตะกองชีเด้เล็กก้านนี้ตะกองเด้เปียติกะอก้องบ่อก้านเด้เนาะนิดบลาเด้เตียจำมาตะคาข้องพอล่ะก็เลยพออย่าพอเมะตะโบลุงญาณได้ပြောญาณပြောมาเป็นอะไรอย่าเจ๋ยเนาะเออนิดแต่ดูဖြည့်ရပါငါဖျားမင်းမယ်တိတ်ကိုင်းကြီးခေါင်းဖော်တဲ့အချိန်မှာတะโบลุงမှာရှိတဲ့အပေါက်เนี่ยစွတ်ဖို့ရပြမလားတဲ့ဘာပါမလားဟုတ်တယ်အဲကျောင်းရင်လိမ်မတဲ့ယဟန်တပါကလက်ကတော့တင်းပြီးတော့လက်ဥစီအများကိုစားရှောက်ရပါတယ်မှန်လားဗျာတဲ့อาจารย์อีจ่ายเนาะผิดก้องผิดไปเลยมั้ยพะยาเนี่ยตลอดเนี่ยตะโบก็แล้วไม่ซวยมาเล็กก็แล้วไม่เต็มมาบาพะยาหลุผิดอ่ะเนาะยะตาเนี่ยปัญญาไอ้ผิดกันมาเมียนๆๆเลยเอามั้ยไอ้ผิดกันมาบาเลยอเมจ้ามีตัดผมไม่รู้กูหลุพะยาซวยมาเลยด้วยจ้ะด้วยจ้ะตัดตัวนี้เล็กอยู่สิกุตุสิหลบบ่มาล่ะแล้วกูเลยนั่นแหละมาล่ะเอออเมจ้าวอ่ะมันจ้องเสียกองน่ะไม่จ้าอ๋อเนี่ยที่อัจฉ์3แยกกูเป็นไหนเนาะอ่ะที่3กูเป็นไหนเนาะไม่จ้าหรอกเนี่ยมันเป็นไหนเนาะใส่ไม่ชาทีกูเนี่ยมักแค่เนาะไอ้3ว่าแหละอ๋อเสียกองน่ะอัจฉ์กูเลยไม่ด่ากูออกเปลี่ยนซ้วยชาล่ะเนี่ยมักแค่อเป้မျိုးสิขอได้แหละไม่รู้ขอหรอกเปญมาผิดแล้วใส่ไม่ชาหรอกเนี่ยดูผิดแล้วใส่ไม่ชาหรอกเนี่ยน่ะแล้วใส่ไม่ชาหรอกအောက်ပြန်မှာပြောတာနော်ဥဒ္ဒေသမပြန်မှာပြောတာအောက်ပြန်ကြာမှာလေဥမာအဖြစ်ခဲကိုအပေါ်ပြောင်းလိုက်တဲ့အချိန်ကုန်သွားရင်အောက်ပြန်ကြာမလာဘူးလားကပ္ပဆွဲအားရှိတယ်လေအဲ့လိုပဲအပြင်မျိုးတွေရှိတယ်အောက်ပြန်ကြာမှာပဲစိတ်မချရဘူးတဲ့အဲကြာမြင်လေတက်ဖို့ကအတော်ခဲရင်သွားပြီလို့ဆုံးမပါလေဆိုရင်အပြင်မကြာရင်အတွက်ကတော့ဘာကိုပေးရမှာလဲတုံးမှုတိတ်တီရဲ့ဥစဉ်ကိစ္စရဲ့ဣဒ္ဓပရပါရမတာအဲ့ဒါပေတ္တရဲ့အတွက်ကိုဘုရားရှင်ဟာတဲ့မပါဘူးတတ္တဝါတယောက်တည်းတဲ့ဒါနဲ့ဟောလို့မရဘူးနော်ငါဘုရားဒီတရားကိုဟောတဲ့အခါနားလည်နိုင်တဲ့အင်အားနားလည်မဲ့ပါလေအင်အားရှိမရှိဘုရားခက်ခဲရတာဒါနဲ့ဒီတရားဟောတော့ဟောမယ်လို့သူကနားလည်မဲ့အင်အားမရှိရင်မရဘူးတဲ့နော်အဲ့ဒါပါရမီကြည့်တယ်ခေါ်ပါတယ်အဲတတ္တရတရားဒီဒီတရားဟောလို့အပေလွတ်မဲ့တရားရပါမယ်နားလည်နေအားရှိတယ်ဆိုရင်တော့တတ္တရတရားထည့်အတွက်လည်းစัจ java လာချားပါစေတဲ့ဘုရားအားပြီးဟောပေးတယ်တဲ့လောက်တမူထားတယ်ဟောပါမလားတော့လူတိုင်းဟောတာဟုတ်လားဟောဘူးတဲ့ဆင်းသားကြပါဒီတရားကိုနားနေနဲ့အားရှိမှဖြစ်မှာတဲ့အေးကြီးလာပြီနော်အတိတရား3ခုပဲနဲ့ဟုတ်ကဲ့အမှန်ရေးကြည့်ပါလေတဲ့
เออนานในบทด้วยกันอารมณ์อารมณ์ที่เล็กขนาดไหนอาบาดูมายามาเพียงมาดูเปลี่ยวทาราเปียเนาะแสดงตัดอะไรบล็อกไปมีอะไรนี่ยามีสิ่งพยายามอยู่ที่อาดอมุดไปไปเล็กขามาพยายามเชื่อไงเนี่ยไม่ได้เด็ดตัดตัวไม่ใช่ใช่ใช่นี่แหละเนี่ยบล็อกไปแต่ไม่มีพยายามพูดงานนี่ทำห้องเนี่ยโอเคเนาะเออจุดเด็ดเป็นกุศลมาพยายามห้องนะลุติยาเลยเออไอ้ยังไม่อยู่ละแต่ไม่เองแกที่เดียวนั่นนั่นเนี่ยไอ้ยาพี่เอาไปพี่ยามาเลี้ยงสามลูกละทุราบอ่ะพี่ยามาห่อละปาลมีพี่สังขารปาบาร์ปาลมีพี่ลักษณะจะพี่ลาบีเนาะเออพี่ยาเชิงกูเลยไม่อยู่ด้วยแก้ไขอะไรพี่ยาเชิงกูยี่มีดอันนั้นไม่ทายาไม่บาร์เลยพยาศีอะลักษณะเราบลาศีละสิ32บาศีเด้ลักษณะเรา32บาอีลุบะมา90เนี่ยถ้าเสร็จจาเมนเพชรมาเนี่ยส่งไงพี่ก็พยาผิดดอเลยตะกะอเมเมอารมณ์ติปิมาเมอะสะอารมณ์อุไคจาเด้ละละบาละอบอซูตะปัญญายาละจีนานซูผิดเด้เสมญจีเด้ตันดอพยาจี้พี่ดออะရှင်ဖုရားကုလကုလရိုးရိုးလူဆင်းရနေပြီးတော့အထုထိတ်ဖြစ်သွားအောင်တဲ့ဖုရားဆက်ကြက်မှာတည်းဖုရားလို့မေးပါတယ်တအားလုံးတည်းမေးရတာနော်ခုအောက်တန်းအောက်ဆင့်ဗာဒီဘာသာနဲ့ကုလကုလဆင်းရနေပြီးတော့ညာနေအစ်စ်နဲ့ညက်သွားအောင်ဒီလိုအဲအရာတတိထိပေါ့နော်ဘုရားဖြစ်တဲ့ထိအောင်တဲ့မိညာဖွင့်ရအောင်အစ်စ်နဲ့ညက်သွားအောင်ဖုရားဆက်ကြက်မှာတည်းဖုရားလို့မေးပါတယ်အဘိယရှင်ဖြစ်သည်များအလုံးများအတိတ်ချုပ်တဲ့အခါမှာပါရမီဖြည့်ခဲ့လို့တဲ့ပါရတော့ဖြည့်ခဲ့မခဲ့နော်ဘုန်းကြီးတို့တရားတစ်ပွဲဟောလို့ရှိရင်တရားတစ်ပုဒ်တည်းဟောတာအတူတူပဲနော်ဒါမျိုးဒီမှာတက်ခံအားတိုင်းအနေနဲ့ပုံကြတော့တရားကုန်တော့မချုပ်မတည်ရဘူးဖြည့်ခဲ့ချုပ်ဆိုထပြန်နိုင်ရှိသေးတယ်ဗျာဘယ်နဲ့ဆက်ကြောက်ကြရတော့ဘတ်တက်နေရှိတယ်ကျွလည်းတောတန်ဖြစ်တဲ့အချို့တဲ့ကာရာကကျွလည်းအနာကယဟနာဖြစ်တာရှိပါတရားတပုတ်ထဲတောင်မှမတူဘူးတဲ့အဲ့ဒါပါမီဖြစ်လို့မလို့ဘူးလားဟုတ်လားပေါ့အေးမကြည့်ဘူးလားအဲ့တော့အားလုံးကဒီတရားကိုနားရမယ်ဆိုရင်ပါမီဖြစ်တာလေအရင်ဆုံးစိတ်ဝင်စားရလေဦးမယ်လေဟဲ့လေမလားအဲ့ပြီနော်အဲ့တော့ပါမီကြောင့်သူသွားရအောင်နော်ပါဠိစကားကပါဠိစကားဖြစ်ပါတယ်တဲ့မြန်မာစကားမဟုတ်ပါဘူးမင်းကဆရာဘုရားကြီးတို့မဟာဗုဒ္ဓရမပါဠိပြန်ပြထားတာယူရတွေ့ရတယ်မြင့်မြတ်ဤကျေသောပုဂ္ဂိုလ်အများကြီးအလုံးတဲ့ပြောကြည့်ပါဦးဖြည်းဖြည်းဖတ်ကြည့်ပါဦးမြင့်မြတ်ဤကျေသောပုဂ္ဂိုလ်အများကြီးအလုံးအလုဆဲသဘောတရားကအတွေးကိုအကောင်ထည်ဖော်ရတာလို့မှတ်ကြပါအတွေးကိုအကောင်ထည်ဖော်ရအဲ့ဥပမာဘုန်းကြီးကရက်ခတ်တယ်ဆိုရင်ဒါအလုပဲပေါ့နော်ရက်လေးခတ်တယ်ဆိုအလုပေါ့အဲ့ရက်မခတ်ခင်မှာတွေးရသေးတယ်ဒါကစိတ်ကပုံဖော်တာပါပဲဖွဲ့ရတာနော်လုံသိမိတဲ့စိတ်ကဖွဲ့ပြီးတော့ဩခန္ဓာကပူလောင်နေတယ်အဲအေးသွားမှဖြစ်မှာအေးအောင်ရင်ရက်ခတ်ရင်တအေးသွားမှာပေါ့အဲအေးမှရာဇီဥတုမြတ်တာမှရမေကောင်းမှအခက်လိုက်အောင်မယ်ဆိုတော့သူမြေချလိုက်ခံမှအဲ့ကကျွတ်ပြီးတော့ခတ်ရတာဟုတ်ကဲ့နော်အဲ့တော့အလုပ်တဲ့နေရာမှာအတွေ့တွေအကောင်းတဲ့ဖွားရတာဆိုရင်မှားပါမလားဟုတ်တယ်တော့တဲ့တို့တွေမသိတာဘာလဲဆိုတော့အားတဲ့တွေ့ရတွေ့ပြီးပြောလို့ထင်နေကြတယ်လို့မထင်ကြဘူးလားတွေ့ရတွေ့တွေ့ရတွေ့ပြီးရောလို့မထင်ကြဘူးလားတဲ့ဟုတ်ဘူးတဲ့စိတ်ကအလုံးသွေးကိုပြီးထားတာတဲ့ပေါင်းပြီးတာနှလုံးသွေးပြီးထားတာเนาะအာယုံဖန်းနေခေါ်တယ်ဒီခေတ်တော့ဖုန်းနေနေအင်တာနက်ဖန်းလို့မရဘူးလားဟုတ်တယ်အားပြတဲ့အခါမှာဖုန်းမှန်မှပုံလာမပေါ်ဘူးလားဟုတ်တယ်เนาะအဲ့ပုံလေးဒီမှာဇလန်းဖြစ်သွားတဲ့အခါဇလန်းလေးပေါ်ရင်တိုက်တဲ့ဇလန်းကိုဒီတော့လို့ download လုပ်ပြီးတော့တင်ထားလို့မရဘူးလားအဲ့တော့
ไอ้ดูไปเนี่ยอารมณ์พามิตรเวทมีอารมณ์หาพิโยมบุเนี่ยใส่มีเนี่ยอัตวิญาณเนี่ยอัตตาชินิที่เอาตัดติเกินเนี่ยพาเกินน่ะเนาะอัตุมติเนี่ยเฉ็ดไปเนาะนี่แกเราตัวเราตากองมาเลยไอ้พวกนี้พอเราตัวเรากองตัวกูพ้นยิ่งคอยยกแดนนี้พันธะเราไม่ยากละก็ได้มาหลังมังมุริกะแท้มาสวยแต่ยาลิงาเสือแท้ทางเราไม่ยากละไอ้หนูแม่เราดูขณะกุยยามังมุริกะยืดเพี้ยนเลยละน้องด้วยสิ่งการมีทานเนี่ยเต็มเต็มมีเปลือกอารมณ์พันธะปนน้องท่านด้วยที่มีอารมณ์พันธะด้วยกุลาตัดดีเกินหัวดาไปเราบอกว่านะไอ้หลานทุ่มติดใจเฉยก็มีแม่กิเกเนี่ยปกติมีอันเนี่ยขันยันยันดูได้เลยฮะอัดเวมาดูดูเปล่าเช่นนะพามาดูได้เนาะเช่นนะมาเช่นนะมาเอามาเพียงขันยันยันดูได้สุดาดูได้แบบคงพาวาเลยเนาะดูอารมณ์อ่ะไม่รู้สิกูจ้องกูไม่ใช่เหมือนจะยาเลยกูจ้องกูแบบนั้นเราก็ว่าเมียมาอยู่เนี่ยตัวเมียแต่ตาเจนเนี่ยตัวแต่เชนเนี่ยชาหนาเจนเนี่ยกูพิจารณากูขันธ์เจนเนี่ยเขาเห็นนะกูอยากเห็นพิจารณาพอเมียแต่ตาเจนเนี่ยเทพอเจนเนี่ยนิยามดูเจนเนี่ยป่ามันดีกว่าอะไรแบบเช่นนั้นอย่าละเลยสิว่าอีปุ๊กอ๋อไอเมียอุเวนพี่อ๋อการียาอ๋อแตงกียาอ๋อเวรีปออ๋อพอทายไปกว่าเช่นนั้นนิยามดีกว่าเอาแต่กูพิจารณาพอเอาบอกนะถ้าไม่กังวลใจมีด้วยจะทำยากมากเลยไอ้ตัดดีเนี่ยกินหนาไปขนาดกูมากินมันเหนื่อยละไอ้เนี่ยมาทำเนาะแล้วตัดดีมีด้วยชีได้ปกติฮะแล้วมาทำไม่ใช่ไม่ใช่ในเวทีมาเนี่ยเลยแล้วมาจับมาที่ไม่เพียงกูไม่ใช่หนาไม่แข็งไม่แข็งเนาะแล้วน้องตัวเองมันจะอารมณ์หูเนี่ยเส้นมันเนี่ยจังอ่ะด้วยเนี่ยมาตัดดูอาตุงาเทนเนี่ยงานเนี่ยปวงเนี่ยปอเราปอเนาะงานเนี่ยผ่านเนี่ยปวงเนี่ยปอเลยปอเนี่ยขามาถ้าได้ยินเนี่ยนิลงเนี่ยมาเนี่ยสิ่งใดเนี่ยปอเราขันธ์เจนนะตัววันชั้นเอาตัวปีเจนเนี่ยปอเนาะชั้นเอาตัวสิ่งใดเนี่ยยินเนี่ยปอตัวเราขันธ์เจนนะเอาบอกละไอ้คนนั้นได้ปีตัวผ่านนี่ปีเลยปีถ้าได้ปีตรงไปปอวีไอ้ปีที่กูตัวมิวสิชาจ้าเราบอกนะไอ้ล่ะเอาได้ไหมชนะได้ไหมไอ้ล่ะแซงพงศ์รุ่งมาตีแกกูทีนี้อะไรนะพี่เรามาเล่นยูโดก็แม่เนี่ยนักแข่งเนาะสิว่าอุตส่าห์อ่านไปใช่นะอ่านว่าไอ้แต่ก็สวยอาเพี้ยนเลยเรียกชนะจริงเนี่ยตัวดูได้ใช่ไหมคะดูได้คะดูไม่ก้อยเองสวยอาไม่ชิวขอรับผิดเนาะมันแท้เองมันช้านานเลยหูดีท่าแม่แล้วเราเนี่ยมันจะอารมณ์หูแต่มันเรื่องมาถูอันเว้นในมันตัดวาตุงาเทพระได้ยินในตรงเนี่ยหูว่าใช้เวรซาบีร้อเลยตัวสังฆาตผู้ชีบาเลยกุกโอเนี่ยตัวเสียดีเราจีบเอาอีกเด็กสังฆาโนบาลมีพี่เด็กขายยืดตรงเมื่อเลยกุกโอเนี่ยตัวเสียนี่ก็รู้นะแม่เนี่ยตู้เนี่ยนั่นแหละพี่จะด้วยขันธ์5เจตตัวสวยอยู่ท่าล่ะป่ะเนาะสักวันซาบิรันบาปโตอินเทอร์เน็ตพังพันท่าล่ะบาปแล้วตู้เนี่ยมาแค่ๆนี่สิเราบ่รู้ผิดๆไปก้าวมาเลยตู้ว่าตู้ได้อ่อนเหมือนตัวงาบ่รู้ไปก้าวมาเลยซึ้งซ่าดอกล่ะบาปอควยยะละเนี่ยโอ้ยอมลบไปบีตู้ว่าปิ๊บๆตู้บอกละกูก็บอกเว้ยเด้ไอ้มิ่ญเนี่ยปกติเนี่ยตะพัดตาบอกว่าตู้บอกผิดเลยพระอาเมนะฮะดูยาล่ะเพ่ไอ้ปิติเนี่ยแท้ทายาล่ะแท้เลยนี่สวามิเลยนี่เว้ยฉันน่ะเพียงฉันน่ะใช่มั้ยเอาบอกนะแต่ไอ้เราดูเนี่ยไม่ติจาไอ้เราพยาธินี่อ่ะเนี่ยแม่ป่าปิติกะต้องขอพี่เนี่ยคามาเนาะอแกงฉုပ်ไปแล้วซ้อมมาแก่ล่ะสิตะสุมกะพยาอาลุพยาอาลุเนาะไอ้ตุงนี้เนี่ยอ้อวาระปฏิมาสาရှိပါတယ်ตุงนี้เนี่ยအစမကောင်းတာဘုရားအားလုံးရဲ့ตุงนี้เนี่ยသုံးပါသာရှိတယ်တဲ့อ้อวาระปฏิมาသူဘောဓိမင်းကြောက်စာမှာတင်ထားပါအဲ့ဒါကူးထားကြเนาะခန္ဓာ၃ပဲရှိပါတယ်အဲ့
อะไรไปกันเหรอพระเอ็นนุกันอยู่บนคานท้าปาลีเมย์มาอะตับบับบับตาอักกะระนันเนกุฎละตุบัตตามราตาไสตะปโยระปันนาเอตังพุทธานะตาตานะเอตังพุทธานะตาตานะดาพระเอ็นอสงมาเวรคนคานท้าเนาะจ้ะအဆုံးမှာမြန်မာလိုသာသနာလိုသာသနာကအဆုံးမှာသာသနာပဲเนาะပါဠိကသာသနာမြန်မာလိုကအဆုံးအမသာသနာစကားပါလေအဆုံးမှာเนาะအဲ့ဘုရားသာသနာပါလေမြင်အိခါထားကိုပဲကျွတ်ကြတယ်ဘုရားသားများအတွက်ဆရာတော်ဘုန်းကြီးကအဆောင်မိုးလေးပေးကြတယ်မကောင်းမှုရှောင်းအောင်မှုဆောင်ပြုအောင်စိတ်ကိုထားပြန်ဆိုပါဦးဟုတ်ပြီအကုသိုလ်ဖြစ်မဲ့အတွေ့အပြောလို့မလုပ်ရဘူးလို့ဆုံးပါတယ်အကုသိုလ်တရားတွေကိုပြည့်စုံဖြစ်ရမယ်လို့ဆုံးပါတယ်ကုသတဲ့ပြည့်တဲ့ပုဂ္ဂိုလ်ဟာတဲ့စိတ်ဆွာမြတ်ပါပြီအစိတ်တိုင်းညာဖြစ်ပြီတဲ့ချမ်းသာစွာချမ်းမုံစိတ်တိုင်းညာဖြစ်တာပြောတာတဲ့ဘာဖြစ်တာလဲနော်စိတ်ကအိမ်လိုခြင်းနဲ့ပုံဖော်လိုက်တယ်မကြောက်အိမ်ဖြစ်လာတယ်ဘဂဝါကစီနေစီမချဘူးအိမ်ကဖြစ်လာရင်ပြောကြမကောင်းဘူးလားအဲအဲ့ဒါချမ်းသာခေါ်တာသောက်ပါလားအဲ့တော့ဥဒ္ဒရှိတဲ့ပုဂ္ဂိုလ်ကစိတ်တည်းညာဖြစ်ချမ်းသာတယ်နောက်ဉာဏ်အားလည်းကောင်းလာတယ်ဒီတော့မှဘုရားဉာဏ်နဲ့ဟောတော်မူရဲ့ခုနသင်ခဲ့တဲ့မေပညာတွေပေါ့နောက်တဲ့မေပညာနော်လလန်းမိနိုင်ပြီနားလည်းသဘောပေါက်ရင်ကျင့်တဲ့ခံမှတဲ့ကိလေသာကုန်ခန်းသွားမယ်တဲ့စင်ကြယ်သွားလို့ရှိရင်ယဟန်တမ်းပဲဝတ်သုံးမှလွတ်မယ်လို့ဆိုလို့အဲ့ဒါမကောင်းဘူးဆောင်ဟုတ်ပြီဣဒ္ဓမုဆောင်ပြဆုံးပါတယ်ခင်ဗျားတို့ကတော့အကဲခတ်ညံ့တဲ့ပုဂ္ဂိုလ်တွေပဲလို့သူပြောလေးပြောတယ်ဘုလိုညနာတို့စိတ်ကတောင်းတတဲ့အတိုင်းဆိုတာပုံဖော်တာပါပဲအပြေသွားခြင်းနဲ့ဘယ်လာရင်နိုင်ငံရယူပတ်ပြဘုရားပူရင်းနဲ့မျိုးစုံပေါ့နော်အစီဝါဘယ်လိုဖြစ်ခြင်းနဲ့ဗမာငွေဘယ်လောက်ထားခြင်းနဲ့သတ်သဖြင့်ပေါ့ပုံဖော်ရတာတွေးကြတာနော်အဲတွေးတဲ့အချိန်တကယ်အကောင့်ထဲပေါ်လာအောင်တဲ့ဒီဆွဲပြီးတော့ပေးတာတွေးတာကုသိုလ်တက်ကဆွဲပေးနေတာအဲ့ဒါခင်ဗျားတို့ကမသိတော့တဲ့ငါလုံးလို့ငါစီမံလို့ရတဲ့ထင်တာမှားနေတယ်ထင်သားကြတရားအကျင့်များသာသူဟောပါတယ်နော်သို့တော့တရားဝဲမှာတော့ဟုတ်တဲ့ကြောင့်နားထောင်လိုက်လက်တွေ့ကြတော့မိသွားပြန်ရောအမြင်ရရင်မိသွားပြန်ရောထိထားကြပါဖြစ်ကျင်တာကမှန်တယ်ဖြစ်ကျင်တာလို့တွေးတော့တွေးဖြစ်ရင်ကောင်းမှလို့တွေးတာပေါ့အဲဖြစ်မလာတာများတယ်ဆိုတာအကြောင်းရှိတယ်ဆွဲရမပြေသေးလို့တော့ပါလားကုသိုလ်ဆွဲရမရှိဘဲနဲ့ဖြစ်ကျင်တာဖြစ်ပါမလားဖြစ်ဘူးတော့ပါလားကုသိုလ်ဖြစ်ရတယ်ကုသိုလ်ဖြစ်တတ်ရတယ်။ဘာကြီးဖြစ်ဆိုအဲ့ဒါပြောတာကုသိုလ်ဖြစ်ခိုင်းတာ။အဲကုသိုလ်ဆာစကလုံးတော့ကုသိုလ်ပါလဲစကလုံးစကလုံး။အမှန်တကယ်တော့ကုဘုံနဲ့သူစိတ်တစ်ဖက်သားရင်ထဲမှာစိတ်ညက်ပြောတာ။အေးတကူဆွဲပြီးတော့ပြောတဲ့ပီတိပြောတာ။တောင်းတာထွက်တဲ့အေးတအောင်စိတ်ထွက်တာလားပြောတာ။နည်းလဲလားပြောတာမှနှစ်ပိုင်းရှိတယ်။ကိုရလို့ပြောတာတစ်မျိုး။တော့ပေါ့ဟမ်လာရတော့ကိုယ်ရသူပြောတာဒီနှစ်ပိုင်းရှိတယ်။ကိုယ်ရလို့ပြောတာကကုသိုလ်တက်ကိုဖြုံးပြတာကုသိုလ်ပါလဲဖြုံးလိုက်တာ။ဆွဲရလို့ပြောသွားတာကိုဖြစ်တာကဖြုံးလိုက်တာဆွဲရကုန်သွားတာပေါ့။ဘာဖုံးလေးနဲ့အတန်းနဲ့ဖန်နဲ့ဇလန်းလေးပေါ်လဲပြောလိုက်တယ်ဆိုတာဘေးကုန်တာပေါ့။တော့ပေါ့လား။အဲ့လိုမဟုတ်ဘူးကတပတ်သားရလို့ပြောတာမှသာနဲ့ဆွာဝင်တာ။တော့ပေါ့လား။ဖတားအပြူဟာကုပြောဖြစ်လို့ဖတားစိတ်တိုင်းညာဖြစ်တာကိုဖန်တီးပေးတယ်။အောင်မြင်သွားတာအောင်မြင်နေတာလည်းကြည့်ပြီးတော့တကယ်ပြောလို့ရှိရင်အလုံးစွာဝင်ပုံရတာ။အဲ့ဒါစီဝါရေးပဲချမ်းသာလမ်းပဲလို့သိရတယ်။ဒါမှလို့လူကြီးအမှတ်တမဲ့မသိတာကကိုလိုချင်တာပဲကိုတွေးကြတာ။ဖြစ်မလာရင်ပူကြတယ်။ဖြစ်ချင်တာရင်ရှောက်ပြကြတယ်။စိတ်တိုင်းမကြရင်ဒေါသဖြစ်ကြတယ်ပြောကြဆိုကြတယ်ဟာ။အချိန်ကုန်သွားတော့တည်တာသွားတယ်မရှိမရှားနဲ့တည်ကုန်ရတယ်။တော့ပါမလား။ဆရာဖေးကအဲ့ဒါတိလို့မလို့
ခင်ဗျားတို့ကတော်တော်အကဲခဲတင်တဲ့ပုဂ္ဂိုလ်တွေပဲကိုလိုချင်တာစိတ်ကတောင်းတတဲ့အတိုင်းတကယ်ဖြစ်ပေါ်လာအောင်ဆွဲပြီးတော့ပြီးတာပြီးတာကပါတတ်တော့ကုသတာမခဲ့နော်အဲ့တော့ပိုင်ဆိုင်တာအလုံးဟာကိုအိမ်နေဦးတွေပိုင်နေတိုက်တွေကနေပိုင်နေဆိုတာတွေပဲအဲ့တကဆွဲထားလို့အဲ့စက်ကွင်းထဲမှာရှိနေတာအဲ့တက်ပြတ်သွားရင်ရှိတာကိုမှပဲလေဗျာ အဲ့တော့အလုံးကမှတ်တာပါမညာပညာရောက်ကအခြေခံအဲ့ကုသအကုသအရင်စားရတယ်မယ်။အရင်ဖြည့်တာရင်စားရတယ်မယ်။သဘောပေါက်မလား။အဲ့တော့ချမ်းသာခြင်းနဲ့ဟိုချမ်းသာဖို့လည်းကြိုးစားနေတယ်။ဒီလိုအကြီးတွေထားကြတယ်ဖြစ်လည်းမလာသေးဘူးပေါ့နော်။အဲ့တည်းနဲ့ပူနေကြတာများကြတယ်။အဲ့အဲ့တော့ရင်သူဖြည့်ရှင်းရမှာ။သဘောပေါက်လား။ဖြည့်ရင်တော့ကုသအကုသနားလည်းမဖြစ်မှာပေါ့။ အောင်နားလည်းရပါလဲအဲ့ဒါတွားရအောင်နော်အဲ့တရားနာတဲ့အခါအထူးဖြင့်ဒီထက်မဲ့အချက်တော်ရှိပါတယ်နည်းနည်းတော့ဒီထားရအောင်နော်ဒီပါဠိလိုကြတာပညာပရမတ်လို့သုံးတယ် ပညာနဲ့ပရမတ်တို့အရသက္ကသိုလ်ရင်တော့တိုက်ဆိုကြနော်စကလုံးတို့ပြည်စီမှာတကယ်မရှိပါတကယ်ရှိတဲ့သဘောတရားကိုကိုးစားပြုတာဖြစ်ပါသည်ဆိုလိုက်ပါဦး အဖြေပေးလေးဆိုကြည့်ပါအောင်ဥမာပြောရင်နားလည်ပါလိမ့်မယ်ဒီကိုယ့်ရဲ့ဒီတဏ္ဍာမှာလက်မလေးကိုရှာပြပါလို့ဘုရားပြောမယ်ဥမာတော့တခုတည်းပဲပြပြနေမှတ်မိအောင်လို့ပါ လက်မလေးကိုရှာပြပါလက်မဆိုတဲ့အတန်ကြားလိုက်တာနဲ့မနှောမှာဓမ္မပုံလေးပေါ်မလာဘူးလားအဲထောင်ပြလို့မရဘူးလားဟုတ်တယ်နော်တော်တော်ဒီအချောင်းလေးကိုသင်ချာကြည့်ပါနားထောင်ကြည့်ရင်ကျွန်တော်လက်မလို့អော်တဲ့အတန်ထွက်လားရှိဘူးနော်ဓမ္မမဟုတ်ဘူးဝပြန်អော်လားတကားပြောနိုင်လားဒါပြင်အဲ့ဒါလို့အလုံးက ကိုနိကောနဲ့မာလူတို့ရလက်မတို့တမိုးလိုက်တာလေသကလုံးကတကယ်ရှိတာဟုတ်လားတကယ်ရှိတဲ့သဘောတရားကိုကိုးစားပြုလိုက်တာပေါ့ဟုတ်လားအဲ့တိုင်းပဲကုသိုလ်ဆိုတဲ့သကလုံးတကယ်မရှိဘူးတကယ်ရှိတဲ့သဘောကိုဖះကိုးစားပြုတာပတ်ပါနော်အဲ့ကုသိုလ်ဆိုတဲ့သကလုံးအခေါ်ခံရတဲ့သဘောတရားကမနက်အင်အားကြီးတဲ့တတ်ပါတဲ့တတ်တစ်ခုကိုပြောတာနော် ไอ้ตักกะสีว้าหัวอกงสวดทาနိုင်เลยช้านหนองตัวลุบไปနိုင်เลยนะซုံးเปตันนี่มีลุบป้องปอยเลยเวยุลักษณะที่ก้าวเนี่ยก้าวตะละละออกเลยตัวที่สอบไปနိုင်เลยอภิญาณเราสอนเนี่ยลักษณะเราบลาดเอออะไรที่สอบไปနိုင်เลยก็บอกล่ะละอ้าจิเดตัจจีเนี่ยไอ้ตักกะพระตุ้ยทาเลยตัวไอ้ตักกะสึกาပြောบ่มะล่ะบ่รู้ အဲ့နမပေးတဲ့ခါဘုရားကုသိုလ်တန်လို့ခေါ်လိုက်တာပြေလို့ရအခေါ်ပြအဒါရေးကျဆုံးတော့တဘောပေါအောင်မှန်နော်တတ္တခုဒီအမနာအာကြီးတဲ့ချက်အဲ့ဒါကကုသနာဖြစ်ခွင့်ရနေတဘောကြီးလာတယ်အယောင်ကလည်းတောက်လာတယ်ယုတ်တိလည်းကြီးလာတယ်နောက်စိတ်တည်းရအကုန်ဖြစ်တယ်ဆွဲအားများလာတယ်ချမ်းလည်းချမ်းသာလာတယ်အကုန်အောင်မြင်တယ် တင်တဲ့တခါဘုရားဆက်စပ်ယုတ်လက္ခဏာပုံကောင်းလာတယ်။အဲ့တော့ဘုရားလက္ခဏာတွင်သုံးတန်တမတစ်ဆောက်ပေးနိုင်တယ်တဲ့။ဘုရားညံမှာဆောင်းတဲ့အကူကတစ်ဆောက်ပေးနေတဲ့အားရှိတယ်။မကြီးတဲ့တက်အဲ့တက်ကြီးကသံဃာမပြောဘူး။အားလုံးမှာဖြစ်ခွင့်ရှိတယ်။ဖြစ်နေဖြစ်တတ်တယ်။အဲ့တက်ကိုဘုရားကနမပေးတဲ့အခါမှာကုသိုလ်တန်လို့ပေးတာ။ဒါပေမဲ့လက်မလေးရှာသလိုပဲကဲကုသန္တမှာဘာကိုခေါ်တယ်လဲလ
ก็ชีวิตชาจีเลยป่ะก็นี่ชีวิตชาจีป่ะแล้วมาส่วนนั้นชาลุไม่เอาละไอ้กูตัวนั้นชาจีป่ะเพี้ยแต่โมหิตัวบ้ามาละเบ้อเราพิบบ่เนี่ยเนียธานาสีเลยแล้วมาเลยเนียสีเลยตัวนั้นไอ้เด็กพิบเด็กเนียสีเลยอาเชิงเนียสีเลยพิบบ่เนี่ยอาเชิงสีเลยเนียสีเลย เก็บไปใช่ไหมไอ้เด็กก็พิจารณาเลยลูกอุกบยาไม่จีรอดเลยดีใจที่ว่ามันรู้ละรู้ละพ่อแผ่นนี้มาพิจารณาเลยไม่เลยที่ว่ามันรู้ละแล้วลูกบอกเราเหมาะจ้องสิไอ้จ้องอยู่มาต่อพ่อเราสิไปรู้จ้องอย่างพ่อเลยไม่เลยที่ว่ามันรู้ละไอ้เช่นนี้เนี่ยพี่ตรงนี้อันนั้นเลยมันสิกูดูได้อ่ะเช่นนั้นพี่ลองนู่นนี่อะไรพ่อไอ้เด็กพี่ตัวเช่นขนาดนี้ตัวกูจีละละไป ตัวนี้เนี่ยเองยากไหมสิว่ากงเพี้ยไหมแต่ก็อยากกงเพี้ยกูเพี้ยอ่ะไหมไม่ได้จะไม่ใช่กูเนี่ยอะไรเพี้ยได้ผมไม่รู้นะไม่เพี้ยไปเนี่ยไม่ผมตอนเราไม่อยากได้รู้เนาะสิว่าเราไม่ท่องเลยใช่ไหมยากไหมล่ะยากอ่ะไปเพี้ยนี่ไปเนี่ยอะไรยากกว่าอะไรได้เรื่องนั้นเรื่องนั้นเนาะแต่วันนี้ทุกคนก็ยังน่าเล่นเลยไหมเนาะ อีพาร์ตของอันนี้วินาทีพิเศษเองไอ้หน้าตาเนี่ยหน้าในขาคุณตัวเดิมพิเศษว่าเลยเส้นพิเศษว่าแต่ได้เปลี่ยนเปลี่ยนเดี๋ยวคุณตัวเดิมสาธุจิตเอาเนาะดาวท้าอะไรเนาะอยากอยากแล้วว่าที่เอาเนาะคุณตัวเดิมเป็นท้าอะไรต้องในพิเศษเท่าไหร่ตรงนั้นไม่ใช่ไงที่สิ่งนี้ เนี่ยเนี่ยต้องเอาปอนะแต่ว่านี้ประเด็นว่าจะมันเลยเมียนั่นอย่างนั้นเพี้ยมีกี่เด็กครับมาทีนี้เนี่ยพาร์ทเราหน้าตาเพี้ยเลยเมียเบี้ยจีบเอาเนาะทีนี้ท่านอ่ะสัมบามิวรู้ข้อเลยทีนี้พิสัมบามิวแกก็ได้แต่เมียนมีอ่ะตัวไปเนี่ยดอยดอยอยู่กว่าใหญ่อยู่ท่าจะรับปอนะอุ้ยรู้ข้อเลย มาเยี่ยงกันในดูเจ้าหนี้สักแต่งงานพยาเป็นพยาวาสุเรนี่ไอ้เราพระเจ้าหน้าตาพิมพ์พยาตีรอเนี่ยไม่ได้ดีอารมณ์ที่ยาวไปตั้งแต่ปุ๋ยวูยันในตอนจ่ารอเนี่ยเจ้าหน่อยมาที่ยาโมหูเว่ที่ยาโมหูเว่ยังไงมาแล้วมาแก้มาที่ยาวไปเจ็บบาดเมื่อไปมาเจ็บบาดมาเลยยังไงมาแล้วมาแก้เนาะ สาวกุศลเป็นยาแต่เป็นน้อยเนี่ยเป็นยาเนี่ยไม่เป็นแต่ก็เว้นมาปนเนาะเนื้อมวยไงมาสามาเลยเป็นสามาเลยเนื้อมวยไงมาเนาะจะไปสามแต่เดี๋ยวสามเราไม่ยากไงมาเว้ยติดกล้ามมองบ่พาร์ทของแต่ละเลยพาร์ทแต่ละเลยพาร์ทแล้วแต่ด้วยอารมณ์มาบ่เบาที่สัตยาคุปยองหรามา แล้วก็ลงมาอ่ะดูนี่ลาบาลเลยสวยเนี่ยเยสีนานะข้าวชากุเสกพระบรรดาบาลเลยชาวบาลโอเคเนาะเออดูยาตะการจุ่ยเมียนเลยเว้ยมันต้องมาดูยาบาลปองนะพอรับปะมาด่านจ้าเลยดูยาบาลไปเลยนานี่เปลี่ยนยังไงเนาะคนนี้ได้เอามาพยายามสิฮะบรรลุปองนั้นเลยหรือเปลี่ยนได้เนี่ย พยายามเนี่ยผมพอมาลาอุล่ะโอเคคนนี้ไอ้ยาเลยมาเนี่ยไอ้ดูอาเขียบมาเนี่ยเข็นทานเลยเขียนลาดูยามาไอ้ดาลามีปุ่มปุ่มมาลาอุล่ะโอเคมาคลองที่ยาไปองเลเสียปุ่มมาปุ่มอุล่ะอาจารย์น้ำมาเนาะอาจารย์ไม่จำมันว่าพอดูยามาปุ่มอุล่ะพอรับปะไอ้พอเราเสพอยู่นู่นตัวยาลาบ้าไปแค่เนาะไอ้มาพามาเลยด้วยยาบรรดาบาลเลยชอบปะ เมื่อสีนานะเขาชาบูเสร็จแล้วแต่ละเราพยายามเชิงอะไรเรื่องจะลงตามมาปนเนาะด้วยด้วยเรียอีเลนว่าเอาเนี่ยอีดวงพยายามย้อนรอยชักจะเท่าไรเด้อย้อนรอยชักจะให้ดอกยันเนี่ยอีดวงละปนถ้าว่าจะไปว่าชิวตัวดูลายพระเจ้าเอาเนี่ยเปียกมาบีเนาะ
อาจารย์ยาวเนี่ยขาจ้าเราอาจารย์ยาวิพยาอาจารย์ปิดแต่บุญโลมูเนี่ยปิดแต่บาลีบุญโลมูเนาะปิดแต่ยาวมาอาจารย์ยาวเราตัวเต็มเต็มนี้สุดเราไม่มียาวเลยไม่ได้ไม่มีหรอกเดี๋ยวนาจีไหลแกไม่ได้ไม่จีเสียพ่อยี่แม่หน้าพ่อมันเลวละอันนั้นพอเนาะไม่ได้ไม่ดอกอาจารย์นวลเลยโอ้ยยี่อะไรได้แต่ย้อนย้อนเช้าย้อนย้อนเช้าเพื่อนเนี่ย โอ้อะไรแบบอู้ด้วยด้วยเนี่ยเอ๊ะแต่ก็ใส่เปลี่ยนอะไรเนาะเอ๊ะว่าละเนาะด้วยเนี่ยกุมเปียหน้าแบบด้วยเนี่ยมาใส่เปลี่ยนทุกคนรู้เปลี่ยนเลยว่าละได้เปลี่ยนว่าละขอเลยปีที่เพี้ยปีที่แล้วขอไปปีที่หลุดแล้วขอเลยเนาะเอ๊ะแต่กุมเปียหน้าแบบว่าปีที่เพี้ยได้อาจารย์ยาอะไรเป็นปงเนี่ยบอกเลยปีที่เพี้ยตัวเบี้ยจีรพัฒน์แต่เมื่อนั้นเราเพี้ยตัวพี่อาจารย์เราเพี้ยตัวเลย เพียรตีหนีเนี่ยเนี่ยอะไรวันตัวพี่เนี่ยเนี่ยอะไรวันตัวพี่ไอ้สิมันว่าจะอะไรเดียวกันเลยน้าเต็มเปล่าละนะป้าเต็มเปล่าละเนาะน้าเต็มปีละเปล่าละเนาะเต็มปีละเปล่าละเนาะแต่ด่านนี้เปล่าละเลยป้าเปล่าละเลยไอ้เดียร์มีอะไรสุดนอกจากเลี้ยงวันละเลี้ยงวันละพานาจะเปล่าเพียวผัวอ๋องานเลี้ยงยาหนาวไหมถึงเนาะ ผ้าสีมันตัวไม่ดีเลยอายุเยอะเท่าแทงชาเลยแต่ว่าผ้าบอกเท่าไม่ได้พอจะมีตีว่าเตเตเย่เนี่ยนบีมาเอาไว้หน้าเตาเย่นนบีมาเนาะความกันเนี่ยตัวบอกละเป็นมันนั่นถือว่าใช่ยังอ่านลงไปเนี่ยนั่นตาเพี้ยนว่าเลยเพี้ยนว่าเลยนั่นตาไอ้ยาโน้ตุลูกเองอ่ะเพี้ยนหน้าเลยพอเปลี่ยนยี่หล่อเดียวไว้เจ็บบาดลงชีดีเลยเดียวไปเลยเจ็บบาด แกเช่นเช่นแม่อเมียดีเดียอเมียดีเดียแม่ถูกพันนาตาเช่นเช่นเป็นมาเส้นชาลาเป็นแต่กะกูมอจีนี่หรอพยายามเดียวว่าอย่าไปทาเดียวว่าอย่าไปทาเอาดอกนาตาเส้นนาตาดอกพิจารณาเลยเป็นมาแบบด้วยเราแต่ตาพยายามสิเล่าชีวิตของเราพาเล่มอะไรพอที่เห็นนะพอเนาะอ๋อจ้าละพยายามดีเนี่ยอเมียด้วย แต่หน้าตาแบกดาวมึงเนี่ยกูจะเป็นแต่เรื่องไม่เป็นยาละพอเนาะแต่ยังหนุ่มเสียนเปล่าเลยครับมาพาชายาละพอแต่พยายามใช่ไหมนั่นเนี่ยพันเนี่ยชาดิเพี้ยนเนี่ยกูโดนแดดตะโพนเนาะพยายามเปล่าน่าเลยสิโนจันทัดที่บุญสิการจริงจังเนาะไอ้มาพยายามเสียนเปล่าเลยไอ้หลานนี่พยายามไหมเนาะแต่สมัยเด็กหน้าพอรู้ยากอยู่เนาะ แต่ว่าอารมณ์มาด้วยอะไรบันดาลเลยชอบป่ะที่เมื่อสิ่งเนี่ยองค์เราเอาอยู่ในเศรษฐาเราเอาอยู่ในเศรษฐาเราแล้วเศรษฐาการที่เราได้ด้วยอะไรองค์เราก็ด้วยอย่างชีวิตไม่ย้อนในเศรษฐาเราต้องได้มาสิ่งกับหูดูได้การชิงยอดด้านล่างมีนี่ละด้วยอะไรนี่ใช่ไหมที่จะได้เวลาล่างมีนี่เราอันเด็ดเด็ดมีละเนาะพนักงานสิ่งกับมีชีวิตอันเด็ดเด็ดสาดูมีนี่ละ ไอ้เบี้ยนี่อายุที่บ้านมาละที่อนุรามาเนี่ยเส้นใจเลยใช่ไหมเส้นที่เสียบไปที่มาลาบ้างเลยได้บ้างนั่นมาเส้นที่ลาบ่แล้วเอาด้วยเด็กใช่ไหมแม่ป้าเส้นของอายุขอเนี่ยนะมีดวงจี๋ตัวยาขอเนี่ยเอาอยู่อับชาเนาะแต่นั่นเรียกว่าที่เก็บไปที่มาลาบ้างเลยเด็กขามา ยุ่งหนักจะเบาเนี่ยพี่เบาเนี่ยเราไล่ถ้าพัฒนาขอเจอมาตีได้ถ้าพอพี่ได้เบี้ยวตายไม่ใช่เราเลยเนาะแต่ไม่กล้าลายไม่ชาติดกันขนาดที่จะกุดไปก็เล่นในเวลาพี่ว่าติดแทบเชี่ยไปได้ดาวบ่พี่ได้สิ่งกับอายุพันยี่สิบเจ็ดท่าไม่แข็งเนาะพี่ยังไม่เนาะไม่ใช่มาเส้นได้เด็กเชี่ยมาอยากสิ่งกับพี่ได้ดีกว่าตัวปองเลยตาเบาหน้ามาตีได้เราเบาละ ที่มีเปล่าตัวจะกล้าลายไม่ใช่นอกจากสาธุจะพูดอะไรกันว่าด้วยยาปอบูละปอละในเส้นเพชรตาเนี่ยมีอะไรไปด้วยยาปอเลยหรือไม่ใช่เห็นแล้วบ้างเลยอาจารย์ยาอะไรไปที่ไหนมันเด้อด้วยยาปอเลยไม่มีนะคนเอกโกนี่เนี่ยเองหรือเปล่าในด่านเนี่ยอาจารย์มาส่งในเอ็มบอมันเดียวนะอาจารย์เปล่าเนาะแต่ในพยายามมาเลยสิเนี่ยยันตามมาเลยสิเนี่ยดูดูไปเนาะ แต่ก็ต้องนั่นน่ะเลยเว้ยด้วยยาปอบูละปอเลย
สาเหตุอะไรมันจีบไปเนี่ยด้วยจะพอมันเลี้ยงนะพอรับเพราะแต่ชูเนี่ยมันจีบไปเนี่ยชูจีก็มาเปลี่ยนเราเนี่ยมันน้อยที่จีบพอมันเลี้ยงนะพอรับเนาะพอมาเป็นไอ้ยังอ่ะที่สาเหตุอะไรอารมณ์มันจะได้ชีไหมแต่บางกว่าแล้วจะเสร็จด้วยเนี่ยเดี๋ยวนี้ส่วนท่าเลยพอได้ปุ่งนี่โอ้เนี่ยน้องสิ่งก็เสร็จด้วยแล้วเนาะแล้วกันด้วยเนี่ยขันมากุนันจะพอ ใช่มาอามองพงนะพอวิชาอุสุระได้อุเดคามาเนี่ยนั่นว่ากองเทเทเนี่ยพัฒนาแล้วกองเทเทเราชินว่าไม่เปล่าตัวกูเนี่ยเสด็จว่าได้เสด็จเนี่ยมาช่วยเชื่อพวกนี้กว่าเลยตุงานเทียนบีเสด็จทำแบบนี้ช่วยเชื่อที่เนี่ยใจใจช่วยเชื่อแล้วปะเนาะช่วยเชื่อได้ขามาเนี่ย เนี่ยในปุ่งเนี่ยกูจ้องกูไปเสวนาสารกูย่าสารกูย่าสารกูเลยน่ากูช่วยเชื่อละแต่ดาวเสวนาสารยาวเนี่ยเขาบอกแล้วกูกิจการกูเสวนาตู้ชั้นหนามเสวนาเปรูกูชั้นหนามเสวนาเปรูตู้เด็ดชั้นหนามรู้รู้ไปยังเนี่ยเสวนาหนามกูเด็ดเสวนาหนามเพี้ยนเลยตาบอกแล้วส่งน้ำมาขอเนี่ยเสียในปุ่งเนี่ยกูเด็กกูเสวนาเพี้ยนดาวกูชั้นหนามกูกูแล้วรู้ไปยังเนี่ยเสวนาหนามไม่เปล่าเนี่ย กูอยากกูเส้นอะไรผิดเนาะอะไรส่งน้ำมาขอเลยไม่ได้เนาะอาจารย์น้ำมาชั้นไหนบอกเราบอกเนี่ยแต่ดาวจีบเส้นเวลาละถ้าได้ยาละเป็นเราเอาเมียนาตู้อบโยเว่ถ้าเปียดตรงไหนกูจะแกเปียดละจะแกปีที่ผิดละถ้าสุดกูตัวขอเลยปลุกขอเนาะแต่ลงมาเอ๋ดับปอมมาเราละเอ๋อะไรเปียดละก็อภัยเราถ้าดีเราอ่ะยุ่ยเฉยพวกนี้มาเอาพี่อ่ะ พี่ใหญ่ยองยอชอบอย่างทุเรศตาบ้าทุเรศดอกมันน้อยที่ปอมมันเบาละพอตัวจ้ามีเชิดลาออกมาอุบายในการเนี่ยมาจะออกมาได้จีนเนี่ยชนะสมิเชชั่นอะไรแต่ตัวจ้าลงรู้ลงตัวมีกับปีที่เพื่อตัวมีการเนี่ยมาเชี่ยหงลูกคอเลยการบาร์เลยเชี่ยหงเอ๋อเด้อหงเนี่ยก็ยันน่ะเปล่าเปล่าเปล่าหนอละไหมเพื่อที่วันนี้ก็เปล่าเลยตัวละเนี่ยอาจารย์ย้อนมาเลยจีเรนาเลยยองดอกละเลย ถ้าการเดินทางพยายามจีเรียงบงในตัวเองจีเปียวเลยจีปีที่เพื่อเลยถ้าเกิดเดินทางแบบยองจีเปียวคงอะไรเพราะแบบยองน่ะตาบอกแล้วพยายามเดินเงี้ยเช็ดตาเนาะปีที่เพื่อตัวจะแบบอาจารย์จะอะไรยองจะชอบใช้โบราณด้วยเลยเนาะนุ่นใหญ่ไปหน่อยยองเปียวว่าเอ๋ได้เสียงของเขาเลยเปิดเขาเลยเอ๋ได้เอาเนาะถ้าเกิดตามโบราณเดินเงี้ยเช็ดตาไอ้มาพวกแบบยองน่ะเนี่ยตาบอกแล้ว มีอะไรต้องเดือดปีธาตุนะประมาณปีธาตุต้องเดือดปีธาตุแบบเช่นนี้นะตัวเองด้วยเนี่ยแต่เจ้าเนี่ยนะไอ้สิ่งแบบยุติเตียนว่าเหรอแต่ดูยาเนี่ยนับปีมาพวางเนี่ยตัวพอละวะพอบอกมานะแต่นั่นเนาะพี่อาจจะพาไปเนาะนั่นหลุดเช็ดวาเราหลุดเช็ดวาแล้วพระเจ้าถึงแก่เช็ดถึงแก่ได้ปีที่เช็ดนั่นหลุดเช็ดวาละ ไอ้สิ่งนั้นเองที่แกนับเป็นเนี่ยเดี๋ยวอุ้มเอาไปอย่างนั้นเลยที่แกนับเป็นเลยกองทัพพี่พงศ์นี่เนี่ยไปวันนี้เพี้ยเพี้ยเสนาเนาะมาถึงงานนี้เพี้ยเพี้ยแต่งงานมาชีเนี่ยมีอยู่ดับบุญปูหรือไม่เอาละตอนไหนมาดูยาวบาปมาละไอ้หลวงพ่อมาดีแกมาด้วยนั่นแหละดูว่าตีแรงตีนับเบี้ยพ่อเนี่ยตัวปอดอะไรเขาบอกนะ มีแต่แทบเฉยเลยเนาะอีพันนาดายอ่ะพระบาทหลวงพ่อพยายามเชื่อจ้องสาวดูแต่ละว่าแต่งงานก็ดูแต่ละสวากันแต่ละพระฤาษีสองยาวตัวนั้นเส้นนั้นเองเอ๊ะไม่จริงเลยแต่กูตัวตัวนั้นเส้นใหญ่เลยแกว่าเพียงเพียงไม่กูมันนั่งเช็ดแต่ตาดีมีดีที่บ้านหลวงการีสีเลย ไอเดียนสาวเดินเสร็จไม่ว่ากูอยากจะเปลี่ยวมันเองละไอ้อะไรเปลี่ยนนะถึงแกเช็ดตัวยาละกูยาละแม่พ่อถ้าบอกตัวเบี้ยตัวนางกูก็เปลี่ยวแม่พ่อถ้าสิ่งพี่มีพ่อพยายามเสียงยองยองชอบยาเนี่ยเบี้ยตรงบงนี้ยังว่าดับบงนี่เป็นเรื่องน้อยเนี่ยเป็นแต่ไม่เอาบงนี่จีบีดว่าแต่อาจจะพอจะมีเปลี่ยวละหาตู้แต่แม่พ่อยังแทงเงี้ยเป็นแต่เป็นเรื่องที่ได้ปกติเลยเว้ย เป็นอะไรมาแทนที่ต้องมีเอชแนลเนี่ยเดียวนะจีเจนตัวเบี้ยวเจนตัวดูดานี่ไอ้มาเราสมัยนี้อะไรมาตัวเบี้ยวต้องดูนะตัวดูดา
พยายามเปลี่ยนตรงนั้นเองแต่งานเนี่ยยังรับผิดชอบเปลี่ยนตรงนั้นไปได้เปลี่ยนตรงนั้นอารมณ์โอ้ถ้าแกคิดได้ถ้าแกเจอได้ตัดยาเมื่อสิบเช้าตัวเราว่าเปล่าหน้าเราจีรินอนนั่งหลับเช้าตัวเลยเมื่อสิบเช้าเปลี่ยนตรงนั้นกูอยากได้เช่นนี้เลยไอ้เสียงหงเนี่ยยกเด็ดตีเด็ดตีว่าแต่ดูยาเนี่ยแบบพ่อเนี่ยเป็นมันนะถูกป่ะเปลี่ยนตรงนั้นอากูตัวตัวพ่อไปเปล่าน่าเล่นมั้งล่ะ แค่เนาะเจ้าแม่จะได้ใช้ไอ้เนี่ยได้ไอ้เจ้าพอเลยพอเลยก็ทุกคนปักมาวิ่งเลยหมดละด้วยเนี่ยปล่อยเจ้าหน้าเลยปล่อยไปเนาะพยายามเชื่อมอย่างเนี้ยแต่แกรู้เนี่ยวิเชียรเนี่ยมันจะพัฒนาอย่างเนี้ยกูรู้จะนั่งกูเช่าด้วยเนี่ยพิจารณาอย่างนี้ต้องได้อย่างนี้มาเลยเจ้าอย่างนี้ปูเราเพราะไม่อยากมาซวยนะปอนเนาะแล้วปูเราไม่ซวยเนี่ยมันจะกูจะวิ่งมองมาวิ่งเดียว ก็บอกแล้วก็ไม่ใช่หรอกเนี่ยนั่นแหละเนาะไอ้ที่เป็นเจ้าหน้าที่บ้านนั่นเจ้าชาร์มของผู้เนี่ยพอได้ตัวเดียวอันนั้นตัดดามชีจังสมบูรณ์ชาบิพยาเชี่ยนพยาตัวเนี่ยอารมณ์แบบพอบีเนี่ยสัตว์นามจังปีสงตัวละบาหรือพวกสงทั้งนั้นด้วยอะไรมันสวยเนาะตอนนี้มันลาวูรู้สึกแบบตัวเดียวเพียงฮอบีตัวละนั่นแหละมันละแต่ไปแต่ไม่ได้ไปตัวเดียวเพียงใจเลย ตอนเสกขนาดท่าแล้วสั่งยังแม่ยันนางก็พิวอ่ะเนาะยันนางเลี้ยงชาวเพียงสมานาดูมาตาบูเลยเลยดีชาวเพียงจะแตกกันเนาะแต่แกพิเศษกูเลยในเลดี้อาฮอล่ะเจ้าหนึ่งเจ้าหนึ่งเต้บิวฮอล่ะยันบ้าเลยแต่ใครยังไปมาเจอหรอยันนางมาเต้บิวอ่ะเดี๋ยวฮอลุยันไปยักษ์ว่ามาเมาในชีมาสวยงามจริงอย่างเช่าดาว ย้อนในผลเนี่ยดูที่พิเศษแต่พิเศษไปเลยไหมแปลนั่งว่าอย่าไปในวัชรีนะแปลนั่งว่าอย่าไปในเนาะแต่ยังชาวเด็กอะมองได้ใช่ไหมพ่อเนี่ยตาบอดอะแม่ยี่เนี่ยกูจะเล่นมิชินิจะซ่าจะมิชิกูเทียนพี่อะไรเนาะเฮ้ยดูเล่นหรือดูเล่นไม่ได้ขนาดที่พี่รู้ว่าพยายามหรือพี่อะไรเนี่ยเห็นว่าฮะเนี่ยดูเรื่องอะเป็นมันจะเอาพอพี่รู้กูเลยเงี้ยไปด่าพี่อะไรหรือชูรอดอะไร ทำมาพยายามติการนี่มาอายุนี่พี่ป่าเลยด้วยจะพอเราอายุไหมเนาะอาจารย์ยาเลยด้วยจะพอเราเพราะอายุมาพี่จะเด็กสัญญาเนี่ยพี่ได้ปะแต่ดามิชิเนี่ยเป็นสมเด็จพระพี่จะมาในนู่นตัวอย่างพระสมตัวอย่างแต่ตอนมาจวนเจียงเลยจริงๆอามาเก่าไอ้เฉยมานานาจะมีอะไรก็มาเจอกันอ๋อไรแต่เจ้างูพระทุกอามาเลยพี่อ๋อไรแต่ เจ้างูอะไรดอกแกเจ้ามึงพอมาเล่าละก็เจ้ารู้แต่พงศ์ยิ้มหน้ามาพอละมันจะยารู้แต่พงศ์ยิ้มเช่นนี้เลยโลกาจะว่าความมันจะยาวตัวแม่เนี่ยไอ้เราไม่น้อยมาแกไอ้ปุ่นไอ้ยุ้ยเชลล์แกก็แกจีเนสยาพอดีละไม่แบ่งกันเนี่ยมาพิจิตรเนี่ยปุ่นเนี่ยรวยเลยตัวนั่นลงมาเลยอบูได้ถั่วละปัทถั่วละเนาะ ตัวนั้นผิดจริงยุติบัญญัติของนั้นแค่เนี่ยมองจากว่าละมองเลยมองถูกจากว่าละไอ้บุกมิวสิยาไม่ได้ตัวสิ่งก็ไม่ใช่เช่นนั้นสิ่งก็ไม่ใช่เช่นนั้นเปลี่ยนตัวสิ่งก็ไม่ใช่เช่นนั้นละแกอบูได้หงาพวกปุ่นนั้นเปลี่ยนตัวละเนาะมิวสิยาตุสิ่งเราก็ไม่ใช่เช่นนั้นเปลี่ยนตัวจากมิวสิยาได้เนี่ยตัวละไอ้เฉยมาตีว่าได้ขาดจากว่าตรงนี้นั่งลุ้นจากตัวละเนาะตุสิ่งจากตัวกันมัน ว่าไงเนี่ยแบบพี่ดอกไม่ใจพี่ดอกละมองอยู่นี่จะซาจะไม่ใช่หรอกแต่อาคุตตัวพ่อเนี่ยทำบอกแล้วเวลาดูอีกทีเนาะรู้ไหมนะพ่อพ่อไม่ได้บางทีแกมองหนูมากองเนี่ยหนูเนี่ยป้องอยู่ทีเดียวได้เพียงไม่ได้กูชงตัวละไปสักการณ์ไปหนึ่งก็ชงตัวละไอ้เฉยมาละสิตีละตีปิดตาไป ตัวเนี้ยมันดีดูมันดีกันยากกว่าพวกเปล่านี่ละพอเจ้าหน้าไปเลยมันดีกันเปล่านะนั่นแหละมันละแต่ไปแต่เดินสุดที่สวยงามสีแบบมันละสีหอมนี่สิเนี่ยตัวเนี้ยเป็นอะไรมาเก่าอย่างนี้เปล่าต้องมองหน้าไปมองในเนี่ยยัดทาร์มองในจีมีอ่างมองในเนี่ยมีอะไรสิไปแต่เนี่ยตัวมันเดียวนะนั่นสิสบายไม่ได้ผมเลย พยายามสิแต่ที่พี่จะเจ้ามาไม่ใช่ละ
ว่าพระเราเนี่ยได้เพียบมาแล้วจริงเนาะเรานั่งตรงมังกรผ้านั่งได้เพียบมาเลยเจ้าเนี่ยพงศ์ยะนั่งตรงมังกรเอาเนี่ยก็ต่อเนี่ยแต่มาตัวผมยันหนามันได้ผู้เนี่ยมาถามเนาะที่สัตยาไม่หนาเลยบาปมาละได้ผู้ต้องการจะมาไม่หนาไม่ก็รับมันเพียบไปสิมุ่งหนามุ่งหนาทว่าตาทว่าตาไป กูไม่ขายมาเว้ยเราบอกว่าที่สัตยาเนาะพระดามมงคลสิ่งนู้นเป็นมิวสิกจักรกูไม่ถูกจักรเราหมาเป้เออมาแบบเปลี่ยนไปเราชิวชูไอ้พวกกูเรียกขายมาอมงคลยันมันทายาตัวก้องงาพันลูกเป็นก้องมาเลยเลยมาเลยเปลี่ยนก้องมาเลยทุกวันเตรียมมาต้องช้านางงาพันลูกเป็นก้องมาเลยเนาะมาเส้นหน้าเต็มหมดละเส้นหน้าเป็นเนาะกูไหนเนาะพอเรื่องแบบอมงคลยันทานอะไรเนี่ยสิกูชงทำมาพอ ตาบ่อยนะนั่นแหละมันนะแต่มันก้าวมือเช้าไอ้ด้วยดาบเบี้ยวนี่ถ้าด้วยดาบที่มันเบี้ยวเลยนี่ถ้ามันก้าวมือสลัดเช้าเหมือนปูรองเนี่ยเป็นตะกูจ่าอันนั้นก็มาช่วยช่วยแม่ลามาพนุตาว่าจะเด็กเข้าไปกันเล็กขนาดนั้นขอได้เป็นอะไรตะกว่าเสียจะจุดเป็นตัวอย่างอากุตัวขอได้ก็บอกว่านะไม่มีแต่เนาะ เนี่ยแต่ดีปีนี้พี่อากูรีไปอะไรกันไปไม่ยินเลยมิ้งก็ชวนพี่มาบุตรมาติชายีปีถ้าแต่แกพิเศษนั่นแหละมันนะแต่เลยที่ชาพี่อะไรแต่แกพิเศษพี่เอาหอบปีถ้าไอ้เจ้าในพงศ์ยันน้องในจ้ามาชวนพี่อะน้าเดียวยาหอบไม่แกอาสงรู้บิดามาปีที่พี่สาขายาแล้วมาด้วยเนี่ยปวดเป็นเรื่องนักเพียรบาลาติยาเลย เราบอกมาละเออที่กิจสาระด้วยได้ด้วยเนี่ยเปลี่ยนเลยมันเดียวนะทำเพื่อมาได้ยิ่งทำไปนะอันเช่นนั้นด้วยนี่พอเปลี่ยนนี่ดีเปลี่ยนสบายอ่ะเช่นนั้นปุ๊กเลยอ่ะนั่นเนี่ยตัวด้วยลูกนั่นลูกชั้นอะไรพอชั้นอะไรปุ๊กเลยตามไปยี่เนี่ยจ้องยี่สองท่าทางยี่ไปแต่เนี่ยสองท่าทางยี่ไป พอเราแย่มาเดียวเองเป็นคนที่ได้ดอกเออเสียนาชั้นนาเราแต่บางตอนที่สอดประจันที่ทำยาอีเว่แต่บางตอนที่สอดจะทำอะไรกูตัวยิ่งลูกชายเนาะอันนี้ในปีนี้พี่มีปีนี้ละอะไรมีอะไรปุ๊กเนี่ยเป็นสิบวันจ้ามาเลยไปได้ปีนี้เราบอกว่าละนั่นแหละเนาะเสียได้ปุ๊กเลยไม่ได้เป็นคนที่รู้ชีวิตมีบ้านเนี่ยเป็นเด็กมีตาดูเป็นเด็กยังพี่จ้า อันนี้เนี่ยพี่ว่าจะพยายามบารานี่จ้าเนี่ยไอ้เราส่งตัวที่ได้เนี่ยพี่จะสุดเบสีว่าส่วนไหนมาเลยนี่ก็จะไม่น่าเลยบาปมาละโอเคแต่สกัดไปเลยสกัดแล้วยังจะได้ดันตัวที่ตาบาปเลยเสียได้ปุ๊บก็ยังเสียงก็เป็นเชฟคนละกันตุ้งยาดีอาบ้านนี่ละมีอะไรมาก่อนยังเนี่ยพี่ว่าดีเนี่ยพี่ว่ามองได้ดีมีอะไรตัวกูชีว่าเอามาละใครไม่ชินชนะบาปมาละ เราบอกนะแต่มันชั้นอะไรจะเอาไปเนาะแกเอ๊ะแต่กับชั้นอะไรเป็นยามาอาบีเด้อป้าบีอะไรเออแต่เป็นได้ยากนะพี่ว่ามีอะไรอากองนะเราโน้บานเนี่ยเด็กคนเลยทว่าแต่มันเนี่ยไหลจีเล่นอะไรไอจีเล่นนอกมาตาเลยพยายามไปเรียนเงี้ยเล็กขนาดนั้นได้ไม่ยาวเงี้ยโดนเลยไม่ยาวเนาะถ้าบอกจ้าละเออ ฉันอะไรจะมาตีพี่น้องอันเชยนายด้วยนี่อ่ะอันด้วยอาลูนี่กูเย่อันนากันอยู่ที่เชฟบ้านยังเชื่อว่าเอาเขาบอกว่านะที่มีเด็กน้องต้องมีเด็กสิ่งอาวุธเสร็จเรียบร้อยด้วยได้ขามาโน้นมาญาติเราปล่อยอะไรเอ็ดอะห้องกูดูของเนี่ยมันดูของเนาะอับุระห้องอากุตุ โยยาลำพูนเนาะแต่พระได้ยาเราถึงแก่เปลี่ยวละพระได้เปลี่ยวตัวหนาก็เปลี่ยวตัวหนาถึงแก่ได้เช็ดถึงแก่ได้เปลี่ยวว่าเปลี่ยวหนาเป็นรูปแบบเช็ดเช็ดถึงแก่ได้โมดาถึงแก่เช็ดจ้าบ้าอายันโซ่ไปเสียวคนเราเปลี่ยวเช็ดได้คนจูซ่ามาถ้าบ่อยนะประตูได้ก็ได้รู้ก็ได้ไปก็มีเสียงมาก่อนก็ข้ามมานี่นั่นแหละใจนะแก่บ้ามาแก่บ้าไปเสียวคนเท้าเด็กจริงไม่รัดเตียนนี่ด่านเนาะเดี๋ยวว่าเราห้องใดๆก็อยากจะเห็นเปลี่ยวเปลี่
မကောင်းဆိုရင်နှလုံးသွင်းမြန်ပြီဆိုတော့ပူရမြန်ရင်ဘယ်လိုရှုံးမှာတော့အစိမံကိန်းတွေချတဲ့အခါလေးကိုဖြစ်ချင်တယ်အရင်များလိုက်တော့ဒါပူရဗျာရဖြစ်မှာမှာဆိုတော့ပူရဆိုရကိုရှုံးမနေဘူးလားဟုတ်တယ်ဟုတ်တယ်ဘူးနော်ဒီထားပါအဲ့တော့တွေးတဲ့အခါမှာဒီလင်းသေးမြောက်ဆိုတာဒီဆုံးမတာရှိတယ်အကျိုးတရားမပွားရဘူးတဲ့အဲ့ဒီနော်ဒါဆုံးမတာမှတ်စံကောင်းပါလေဟုတ်ပါဦးအမှန်ရေးကြည့်လို့ဖွင့်မှတ်ထားတာပါယဟန်တိုင်ဆုံးမှာတာနော်လူရက်သူဖြစ်ချင်တာအကျိုးတရားခေါ်တယ်နိုင်ငံရသွားတာတွေအပွဲကြီးတွေရတယ်တက်ကြီးဆောက်တာတွေကားစီးတာတွေလုပ်ငန်းကြီးကောင်းတာအကုန်ပေါ်တော့အစုံအစင်းလာတာအကျိုးတရားတွေခေါ်တယ်အဲ့ဒါအမထက်ကတည်းကပွားဖြစ်ချင်တဲ့လျှောက်ပွားနေတာမချဲပါရင်ဘာလုပ်လဲအောင်မဲဘယ်နဲ့သိရင်ဘာလုပ်လဲအောင်ဆိုတာအကျိုးတရားလျှောက်ပွားတာလေဆရာသမားပူဆိုးသေးတယ်ဘလို့ဘလို့မြတ်တာစိတ်ကိုရင်းနဲ့မှတတိဖြစ်နေတာပဲအဲ့ဒါထက်မှလည်းမရှိဘူးအကျိုးပဲရှိတာညာမျက်စိလဲတာနော်အဲ့တော့အကျိုးတရားပွားတဲ့ပုဂ္ဂိုလ်ကအကြောင်းမှမလို့ပဲနေအကျိုးတရားရပါမလားရဘူးသူဆွဲအနိုင်ဆွဲပုံဖော်နေတာဖန်တော့ဖန်ဆင်းတာပဲဒီအမှမရှိတော့ရပါမလားမှတ်တာပုံဖော်တာဖန်ဆင်းတာလို့ပြောလည်းမမှားဘူးဟာကားလို့ရင်းနေပုံဖော်ရင်းတာဖန်ဆင်းတာပဲပေါ့အဲ့လိုရင်းနေပုံဖော်လည်းဖန်ဆင်းတာပဲဒီဆွဲရမရှိရပါမလားအေးပေါ့ဖုံးများလို့ပေါ့ဘလောက်ပဲဖုံးနေရကောင်းတယ်ပြောပြောတောင်းဘလောက်ကြီးကြီးဆွဲရကောင်းတယ်ဘလောက်ပြောပြောဆော်ဝဲမထည့်ပဲဆွဲလို့ရပါမလားအဲ့တဘောပဲတတိထည့်ဆွဲရတာလေသဘောလားမထည့်ပဲနဲ့ရပါမလားဟုတ်တယ်ခုနဖန်းတဲ့တက်ဖြစ်တဲ့အရာလည်းငါးရတာမဟုတ်ဘူးနော်မနတန်များအဆများတဲ့ဘုံကြီးတဲ့ဖရာရှင်ကိုနှုံးသွင်းတာတူအရန်ချက်တာတကယ်ပီတိဖြစ်တော့အဲ့ဖရာရဲ့ဒီဆွာရတူမှဝင်သွားတာလေအဘောလန်ချစ်တဲ့တဲ့အားများတော့တက်များအဆအမနာများတော့ချက်ချင်းမဲ့ဘောပြောင်းလဲသွားတာနဲ့တကြရလားဘုသူ့ဘောဖြစ်ဖြစ်တကယ်တန်မှုထားတကယ်ချက်ဖို့လိုတာအရန်ဆိုတဲ့ခွန့်လို့ပြီးတော့ချစ်ရတယ်ပေးတယ်ဖြစ်တယ်တချို့ကြတော့အရန်ဆိုတဲ့ဘုရားဆိုတော့ဟုတ်တယ်အဒေဝရကြီးအမနာဆိုတာဘုရားဘယ်လိုသဘောထားလဲကြည့်ပေါ့ဘုရားကံပေါ်နဲ့ကျင်ထားတာသူ့ရဲ့အကျင့်ကိုဘုရားကျင့်တယ်မတူအကျင့်ကိုမတူဘူးအကျင့်ကိုကျင်လိုက်တာသူကမုန်းတာမဟုတ်ဘူးလားအကျင့်ကိုပဲဖယ်လိုက်တာဒါပေါ့လားအကျင့်မတူဘူးလို့ဖေခွင့်ရပြီးတမန်တော်ကိုဖယ်လိုက်တာအဲလူကြတာဖေမေတ္တာအပြည့်ပဲလေကိုလုံးကြီးကဘာမှအပြည့်မရှိဘူးမျက်နှာပုံပေါ်ရင်တတ်တာလည်းမထင်ပါဘူးသူကဒါနဲ့အေးပါစီပဲဖေမုဒိတာပြီးဥပိ္ပခာကူးထားတာပဋ္ဌာနာမေတ္တာကုဏမုဒိတာဥပိ္ပခာကူးခတ်ကူးထားဥပိ္ပခာဆိုအေးပဲတစ်ချိန်မှသူကလိမ္မာမှာကောင်းပါလိမ့်မယ်လို့ကောင်းမှုပဲမျှော်လင့်ပြီးတော့ပစ်ကထားတယ်အချိန်ဖြစ်ထားတာပေါ့ဟုတ်ပါလားအဲ့ဒါဖော်နမူနာယူရမယ်အရန်ဆိုရင်တောင်မှပဲကိုလုံးကြီးနဲ့အချင်းနဲ့ခွဲပလဲရတယ်ဘယ်နဲ့ခွဲရမှာလဲအချင်းဆိုတာအမောင်အုပ်စုအတွေ့မှအမြင်မှတတ္တဒါအမောင်ကိတ္တတကဖြစ်တာဟုတ်ပါလားအဲ့ဒါသင်္ကန်းသာယူရကိုမဖြစ်အောင်ကြိုးစားရမယ်ကိုမကူးဆက်အောင်ကြိုးစားရမယ်ဟုတ်ပါလားအဲလင်းမသည်ထူထောင်ပေးရတယ်အဲကိုလုံးကြီးမြင်တော့ပြုံးနိုင်ဖြစ်နေတယ်ချမ်းသာတာပဲပုံဖော်ရတယ်လေလုတ်တပါမလားမှတ်ခဲ့နော်ကိုကိုဆောက်ရှောက်တယ်ခေါ်တယ်ပါလေမျိုးစိတ်ချတာမမှားစင်းနဲ့နော်တတ်တဘောကတော့တူတူအမြန်မှားအမောင်ဖုံးလို့ဖြစ်တာတပိုင်းဒါလင်းရင်ကောင်းပါစေပဲထူထောင်ထားတယ်ကိုလုံးကြီးပုံပုံလို့ရှိရင်တော့ပြုံးနိုင်ဖြစ်နေပေါ်ပြီးချက်ရမယ်တော့ပါရလားအကျင့်ကိုတော့ရှောင်ရမယ်ပေါ့ဘာဒီမကူးဆက်အောင်ကြိုးစားနော်ဥပမာယောဂပို့လို့ပေါ့အခုဆိုရင်တို့အမှန်ကူးဆက်အများလားဆိုရင်ကိုဗစ်ဆိုရင်မကူးဆက်အများလားမလားအဲကိုဗစ်တည်းဆိုးတယ်အခုကူးဆက်ပို့ရတယ်ဒါလည်းကြီးလိုက်တယ်နဲ့သူရမကောင်းတဲ့ဟာတွေကိုပုံပေါ်တယ်ခုနကကျောင်းနေဘုရင်ပိတ်တယ်ဖြစ်တယ်အဲ့ဒါပေါ့ဟိုကအကျဉ်းမှန်းနဲ့မတရားလူတာကိုအဲ့ဒါပုံပေါ်တော့ဟာကိုလုံးနဲ့အကျဉ်းနဲ့ရောလိုက်တာပါမုန်းလိုက်တာသူရှုံးသွားတာအဲ့လိုဖြစ်ရဘူးဟောပေါ့လားအော်ပြူတဲ့ကံရှင်ကြောင့်အကျိုးပေးတာတည်နေတယ်သူမှလည်းမကောင်းတဲ့အမှောင်ဖုံးလို့ဖြစ်တာပဲငါမှလည်းပြူတဲ့ကံကြောင့်ဖြစ်ရတာမတရားတာမရှိဘူးလို့နားလည်ရတယ်ဖြစ်တယ်လို့ဖြစ်တာပြုတ်တယ်အတည်ဖြစ်သွားအာခံရတဲ့အဟောင်းပေါ့လူကတည်းကအတည်နော်နားလည်ပြီးတော့ကိုလုံးကိုခွန့်လို့ရတယ်ဟုတ်ပေါ့လားသူအမေမှလည်းဖြစ်တယ်လို့နားလည်ပြီးတော့ဒေါသဖြစ်ရင်ကိုယ်စီကူးစားသွားမှာပေါ့သူကဒေါသတော့ဗျာနဲ့ရှင်ပြီးတော့ကိုနှိမ့်ဆက်တာဟုတ်တော့ဖြစ်ရင်ယောဂဘုရားချက်ချင်းကူးတာကိုဗစ်တည်းမြန်သေးတယ်ဘာပေါ့လဲသူကအရန်ညံ့လို့
ကိုမကောင်းပြောတာဘူးဒေါသဖြစ်တယ်အကိုပြစ်တာအမြင်နေတယ်ကိုဆုံးသွားပြီလေကိုဘာတကူကြောက်သွားမှာပေါ့နားလည်ကြလားပြန်ပြမယ်နော်ဒေါသဖြစ်တဲ့စာမှတ်ထားတဏ္ဍာတို့အရန်ဆိုးလို့မောင်ဖုံးတို့ဣဒ္ဓယောဂပုရိအပြည့်နဲ့တူတာလောင်းလို့တိုက်လိုက်တာတိုက်တာကိုကတခါဒေါသခံနေမစင်ချက်ချင်းကူးသွားတာလေအဲဆိုရင်ကိုဘာတကူကြောက်သွားရှုံးပြီပေါ့အဲကျောင်းထဲဖိပြစ်တယ်ဖြစ်တယ်အဲ့ဒါဖြစ်သွ
อาศัยคลีมาตัวเนี่ยมาอู้ไรลูกเพชรตาย้อนกลับไปอาศัยนิสิบาร์เลยว่าเสด็จดันจ้าจะพูดดันดูดันมีอะไรมันน้อยที่พอไรเดี๋ยวพอไรเนี่ยมาดีอะมองเนี่ยมาเล่นดันที่ทัดเท่าไรปนห้องอ๋อดันดูอะมองพงษ์นพิยาชาละงาพิเรกันเนาะยุ้ยใส่ปีละพิจุดอะเจ็บพิจุดอะฮะเออตุกมีอะไรอีจามาสิจะมีมายาบาสิสุดท้ายกว่าคนเราพิจุดอะนั่นลงเอไรลงเสียงปีดาพิบามาละ โยกับผมกูดิตุลองแน่มีอยากกูสิกูจะสาธุกูได้ก็ไปเดินมีอันนี้เดี๋ยวไอ้ยันยันเอาเนี่ยเนี่ยคือมองในเดินเนี่ยอย่างโยกับผมกูรอดอะไรเช่นเดียวกูจะรอดอะไรรับบ่อยนะนั่นเลยยันนะยันเลยเนาะดาวสุดเชียร์ตัวนี้แม่ดิสิบแปดเจ้ามาพูดเราดีใจจ้ะรับบ่อยนะไอ้เราเอ๋ดักกูตัวมาเลยสวยอ่ะกูเราหนา เช่าเอร่ากูดูย้อนสมัยที่จะเข้ามาเนี่ยพยายามเราคนเดียวเข้ามาปะกูดูว่าสวยอาบยาดรอดมันอาบุรีอาเช่าดูที่จะเข้าท่าเนาะเอร่าที่จะมีเงินสิอิมุดูเซปุกุยะแต่ที่เบี้ยเงี้ยกูว่าเสกุนิกาทั้งวันเสกุนิกาปะเนาะส่งตัวเฉลี่ยมีสี่ดอกไอ้ปุกุยะยิ่งเคยใช้เงินเนี่ยมั้ยมิตรเนี่ยดรอดอ่ะ ตั้งบุญยากแก่ละพันธุ์บาลเนี่ยมิตรอันนี้ดอดละแต่สวยงามเพียรอันนั้นยากแก่ละเฮียตัวเดียร์เนี่ยตั้งบุญยังก็ตัวเนี้ยเอาเนื้อเส้นงานที่ชอบชาลุ่ยเสียงตัวเนี้ยเอาเนื้อเส้นงานชอบแล้วเนาะชอบเองเนี่ยเคยเสียดีเดียบุญนี่ดีเพียรตัวเนี่ยอะไรตั้งบุญยังลีลาเนี่ยปุ๊บก็เพียรเนี่ยแต่นี่เราเดียวเท่าแค่เนี่ยมาดูไม่ชีโร่ยี่เดียบเลี้ยงโง่เนี่ยทั้งวันนักแควไรมีเนี่ย เอ็นเป็นเองโอ้แต่แค่ยังอยู่ไปด้วยเองนั่นตัวเท่ไหนเดียวเราจะมาแต่แค่อยู่เท่าเชิงช้ามาบ้างละแต่แค่นั้นก่อนเนาะยืดเองเคยเสียดูว่ามาแต่มันเคยเสียเลิกไปได้แค่เนี้ยหรอถ้าบุญยังเล็กอยู่เนาะแต่แค่กลับมาดูเนี่ยเส้นทางงานพามาไม่ยอมบ้างเนี่ยน้ำมันเลยดูไม่ใช่บ้างน้ำมันเนี่ยดูไม่ใช่เลยเนาะพยายามเลยแต่เส้นทางนั้นต้องมา พี่บอกเลยอัดเวียนมาดูได้ไปเนาะอัดเวียนในนี้เนี่ยยังขาดอยู่ถ้าอยู่ในพี่มาพี่บอกตั้งแต่ยาวได้อ้าวเสียเพียรนะไปยองน้องเราดูสักคนในพี่อ่านสั่นพี่ก็กระเป๋าถ้าบอกในจริงยาเลยอีกว่าคนเลี้ยงหูไปยืดตัวลูกบ้านไปลูกตัวบ้านท่าไปยืดอยู่ในลูกตัวบ้านท่าเนาะน้องน่ารู้เป็นจีบอยู่มั้ยอย่าเอ็ดแต่ก็ตัวอะไร ว่าเอ๋ได้ยังแพ้ได้ไม่ได้อาศัยอยู่มาเอ๋เรามาพยายามจะใส่สูบไปเอ๋ได้ด้วยดูดูเฉยเอ๋อยากจะแก้สวนน่ะมันเพี้ยนเลยสวนน่ะสวนน่ะจะจับยาวหน้าพุ่งยาวถ้าพุ่งยาวแบบเนี้ยเลยแต่ถ้าพุ่งยาวแบบว่าเลยไม่ได้บุหรี่ยาแท้ๆมาเลยในนั้นสักจาวลาลูกไปยาจีบเอาสู้อาสวยอาเพี้ยนมาแล้วเนาะในโลกนี้อ่ะมันเนาะแต่แม่เป็นนี่ทำไมสวยอาสิเลยโชโก้ลงหา เอาไว้ไม่แป้นเนี่ยตุสักวันเนี่ยมันไม่ยุ่งน้องไม่ยุ่งไหนมึงสวยอาขวาระปะเนาะก็ได้ปุ่งนี้เปลี่ยนจีโบเจนเนี่ยสวยอาผิดสุดทางละเข้าไปนะแต่อาศัยไม่ได้ปุ่งเลยเชียวยองนอนเต้าเด้ปูเจ็ดเลยยองนอนเต้าถัดด้วยอะไรกระดวดอะไรเนี่ยเซลุชีปูไทยสุดพยูพยายเพี้ยบปุ่งยี่ยากูเปลี่ยนนอนถวายละเนาะเราสมัยมองเรามองว่าเนี่ยก็ได้ปิดได้เพี้ยนได้อะไรปะ ยันดูว่าได้เพียงเลยดูเขาจะกลับมองว่าละตาบอกนะไม่ได้ผิดมองแล้วมองว่าละแต่ไม่รู้ใจแต่พ่อแม่ไม่เชื่อดีใจใจไม่เชื่อเลยเราบอกเลยเลือดเด็กคนสั้นได้เปล่าละเนาะเราดูว่าจะขาดเปลี่ยนสั้นจีดอกหาเลยตรงนี้เองอาจริงเหรอมาจีได้ก็ยานุเช่าเสียชีเลยยานุบุรีชีได้เลยองค์นั้นมายานุคนนั้นจีได้ชีเลย
เสบเดตด้วยสิเดตุกุลอนังอ่ะด้วยอาบูระเดลองตามมาขันลิงานสิเดตุกุลเวนิกานิทาสกุลพิจารณ์สุดยอดเลยพิจารณาเนาะอาบูระเดลส่วนใหญ่เป็นเอเดตเวทขาขันต้องพิจารณาตัวตอนเดียวเสียงกุลนั่งพิจารณาปัตตาเดตุกุลคงนะมาไอ้เสบเดตด้วยได้มาส่วนเนี่ยยานุเสสสิเดตุกิดาการยานุบาลเนี่ยเสสเองอาจิเงมายานุชาวเสสจิเดตุเนาะ องค์นามายานุคนนั้นเสียแต่ไม่ได้ดูแลมาเสียเสียชีเลยใช่ก็ดูแลมีท่าเราแต่ดูแลมีอันไม่ดีหรอกอ่ะปุ่งเนี่ยปล่อยปุ่งยาเวทวิธีทำยาเลยเนี่ยเพี้ยนอะไรมีเพี้ยนมันวันโซยปุ่งเนี่ยโซยเชื่อมเดือดละเอาเถอะแล้วโซยอาจารย์อาจารย์ลาบีเราถูกใจอาจารย์มาพออันนั้นอากุตุลขอรับยาลูกขอร้อง อายุที่อาจจะมีปัญหาพิจารณาสิ่งที่มันอาจจะโดนได้พิเศษแต่ก็แล้วมันลงในเรื่องที่เราปกติจะนิพพานเนี่ยอุปนิสัยก็ง่ายนะตามนี้ชุบยาพิจารณาอะไรแบบนั้นพิจารณาอย่างนี้สิ่งที่เราทำมันเนี่ยเราเนี่ยเราอ่ะเราได้บุญบุญลูกของเราเนี่ยโดนได้พิจารณาด้วยเนาะปูรองรองมันเนี่ยอุล่ะเอสิว่าจะมีแต่บีบก็แบบจะสิมาไปเลยแล้วบอกนะถ้าอายุที่อายุป่วยอายุเนาะอาจารย์เตียงตัวอะไร เราบอกนะนั่นเลยนะเมื่อปวงด้วยปวงกลางนะพิจารณาเนี่ยปุ่มพอรามยาล้อนหลาลุ่ยเชี่ยกว่าห้าหลาลุ่ยเชี่ยแต่แล้วไม่มีเชี่ยปูร้องมาพอปุ่ยมือตุ้งเชี่ยมาโร่เราบอกนะเราแต่ยาแดงนี่เชี่ยเนี่ยแต่ละเนี่ยยาแดงชนะเช้ามุกุยอาเนี่ยประมาณนั้นตียาเลยทางย้อนใส่เชี่ยมาเลยก็ยังกูตีของจุฬาอ่ะเม งั้นมากูดูเปล่าชีเดอกูดูเปล่าชีเดเส้นนั้นได้ยังไหมเขาบอกนะก็ยังตีของจุฬาเนาะงั้นมาสวยอาเปล่าชีดูเลยก็สวยอาตีได้สองสวยอาไม่ใช่ไหมตีได้สองพันลูกศิษย์ยาบ้ามาละไม่อยากดูกูดูผิดเอาเปล่าต้องแต่ยาเลยแต่แล้วพยายามนำมายามาเนาะไปยุ่งเรื่องคนเอาไปที่พงศ์ยอดยุ่งเรื่องกูดูเชิงซ่าละพอยุ่งเรื่องกูดูเปล่าชีเดียร์ยาเนี่ยไม่ใช่ไหมเนี่ยไม่อยากลุกยุ่งเรื่องไม่อยากดูเลยเออ อายุที่อาจจะเช่าป้าพี่นี่ก็เช่นปูรองลาเลยไหมเราบอกนะอย่างสบายอายุที่อาโง่มากกว่าอย่างเราบอกนะไอ้เราได้ยังรู้สึกอาพี่เนี่ยครับเป็นกุฎพี่ไงนานเนาะพี่เราก็เช่นแบบที่เราตีไรพยายามพี่เราเราเป็นกุฎพี่ใจมาเลยหรือไม่ก็ปอมาลาอุ่นนะบอกเราอ่ะ ไม่จริงอย่างเงี้ยปีวิดาเชิงกาละเปลี่ยนเพี้ยนหรือยาบ้ามาละไอ้เด็กด้วยลมยาปีวิดาอยู่เลยปีวิดาอยู่มาละไม่ใช่หรอกเนาะใช่ก็เด็กเด็กกูแต่ไม่เอาตีได้กาละเปลี่ยนเพี้ยนหรือยาบ้ามาละแล้วเราจะด้วยอะไรอยู่แบบอยู่ในชาติยี่จีดาแต่ใช่เชิงลูกคอเลยลูกคอเนาะที่เชิงมาไม่อยู่ในชาติที่กาเพี้ยนเลยนะเอาเมื่อกี้แล้วใช่เชิงเวดวัดตามบุตรทายา ถ้าไม่งั้นสวามีติชาเอาอะไรไปเลยค่ะมะได้ชื่อเชิงแท้เอาโน้ตเชิงไม่ใช่บ้าหรือเสื้อมาตัวเลยย้อนจีบเอาเอาไปเอาอะไรเนาะวันไหนยิ้มอยู่เอาอะไรกระทำไม่ไปแข่งทำแบบนั้นอายุที่อาเจี๊ยสีแม่ยาวมาด้วยบ้านเนี่ยมาเบี้ยวบ้านเนี่ยมาจันจีบ้านเนี่ยเลิกบ้านเนี่ยที่จะเสื้อมาเลยเนาะแต่ถ้าเราโมงนี้เนี่ยมาด้วยไม่ยาวเนาะเราบอกแล้ว เบี้ยที่อย่างนี้มันด้วยไม่ยาวเอ๋ได้เช่นเช่นเนี้ยตอนนั้นเช่นไม่ใช่บ้างที่เช่นนี้อายุจุดตรงไปที่เช่นเราเป็นได้แบบที่ต้องชาตัวมาหรือเท่ามาเลยเราบอกแล้วเรากู้ตัวอาพี่เป็นเช่นพี่มาเราได้เช่นเช่นพี่อากูเบี้ยนี่นะอากูก็เบี้ยนี่นะอากูเลยอันนั้นด้วยไม่ใช่กูนะเอ้กูอันนั้นไม่ได้ดูตามไม่ได้นะกู้ตัวเช่นนี้นะไปไปด่าเรา อ๋อพยายามมาเลยด่าหรือทุกมิเชลไม่จ้าอุล่ะพออะไรก็กูต้องพี่พยายามจีนได้สิปอนี่ไปเลยพยายามบอกจีนเลยแต่อ๋อพยายามที่ไหนด่าเขาไหนด่าเนาะมีอะไรบีเพียงพยายามเช็ดได้สิปอมาลาอุล่ะแต่เราเอมาลาอุล่ะโอเคที่ว่าอุตส่าห์ด่าดีแค่ไหนเนี่ยมันด่าไอ้กูต้องมีสิ่งนี้ใส่หน้าหูตัวอย่างสวยอาสกุลเจริญเราแปลงเสียงเงินฉีดนะปูยุ่งไม่เอาเลยถ้าบอกไอ้เรา ปฏิบัติเพียบๆเวรเนี่ยขามามันน้อมมาปล่อยแล้วเราสู้ไปสิคนเราเชิดได้ยังไหม
อาจารย์เนี่ยปกุณณะไม่ยอดเป็นเนี่ยเนาะตะตะทาก็เลยเช็ดได้ยาแม้อ๋อดูไม่เลยอ่ะไม่ได้ปลอกบาสิเหลิมมาบาสิสุดท้องไปยาแม้นั่งลงปู่อ่องตุยยามาละตุยยาอูเนาะเอออารมณ์เปรียดตรงนั้นกูยาดาเว้ยตะแกตําบุญได้ตะแกเช็ดบาลุเปล่าละเนี่ยเราบอกละถ้าสิเอ๊ะน่ะปอมณีอูล่ะอะชันดาเว้ยดิชันดาล่ะแม่พอตอบบอกมาละได้เนี่ยยาละ เช่นยังจีไรเดือดสุดยังแกเช็ดผู้รู้ได้ไหมฮะเสวนาหมาเนาะอารมณ์ว่าอ๋อดูปัญญาสวาระมาแต่พยายามเลยนิพพิบิดาบ้างอันนี้เชื่อล้วนอาจีรอเนี่ยได้บาดดอลลาร์ปัญญาสวาระมีห้องผ้าห้องนี้เป้มีห้องบาดเลยแต่ดอกยาตีได้มาไม่ได้ขนาดนี้ยาดานี้มีแต่ชาบิดาโมยปุรุชงมาเนาะแล้วมีแต่อภิธายาเมย์มานาชาอะไรพอแค่นั้นเองมาแล้วนะ ถ้าสิว่าสวดอะไรก็น่าจะไปใช่ไหมอาลัยที่จะแต่ก็สวดอาชีพมีเยอะมาพอพยายามเปลี่ยนตัวเองนะสิว่าท่องได้มาไหมล่ะท่องได้กล้องมาพอท้าบ่อยนะนั่นเลยไปเนาะไอ้เราตุ้ดเด็กแกอาเมียอะไรไปช่วยนั่นสิ่งนี้ไม่แค่บ่าวหรือนั่นเลยทางจะเราบอกแล้วนั่นเลยไปเนาะอันนี้อาเลยแต่มาเราแล้วพันนาตาจีนาตาพี่ตัวอันนี้เลยผู้กองมาไปเลย พยายามเดินมาตัวเดิมเช่นเดิมตัวนี้ยาตัวละพอเอ้ยเอ็งรู้ตัวเดิมอย่างกูตัวจะกูพิชิตมันรู้ละครับยาบีเนาะเราทิ้งยาเนาะถ้าวันนั่นแหละทำไหมเนาะเราเป็นยาเป็นอะไรบีเนาะอดุลย์ชีอดุลย์ชีเอ็มยาวบ่าวพุทธเจ้าด้วยกูจะอ่านสับเนาะ อาจารย์เดียร์มีปัวมีดอกพิชนามยาลงนี่เลยเว้ยก็ลงเอวามาละยาอะไรปะแต่อาจารย์เป็นพี่มาพอรอดละไอ้เราดีเชมันยุติชาติที่กาเป็นดีพี่น่าอารมณ์ขณะเพลย์ไรปะถ้าสร้างเชื่อมเจ็ดดาวขอเลยเนาะปูลาเลยเนาะไอ้เราดาเพลย์ไรปะดูพงยาหรือเปล่าดันดาพนามยาอะไรพงยาปูวิหารวาลีมาเลยเราบอกเราปูวาลีมาเราตาท้าเลยเนาะอาเป็นพี่พอรอดมาแล้ว เราพยายามของเนี่ยพ่อแม่พยายามปูเช่แม่ไปทานเนี่ยปูโรยพยายามเช่แม่มะกาวงละเราเอี่ยงเนี่ยแม่เนาะพยายามปูเช่อุตส่าห์ได้ขามาแล้วพยายามดาอันนั้นเนี่ยเวียสวาอันเนี่ยพยายามเดียวปูโรยได้ไหมพยายามดูยุบพับปูโรยเปลี่ยวเปลี่ยวจริงอย่างนี้มาเลยตาบ่อยละนั่นเลยพี่เนาะนั่นเราเอี่ยงแต่ถ้าเอามาลุ้นเต็มละอารมณ์ไม่ได้ท่านะอยากไหมละอยากพี่เนาะแต่ดูสิว่าตาลีบาเป้ เราบอกไปแล้วงานอะไรเดี๋ยวลาบาลีเมื่อปังกองชาวอันเชนนั้นด้วยหนึ่งแล้วนั่นเราเอเลยนั่นเราพิจารณาแล้วเอาเด้ออารมณ์เปลี่ยนตัวกูยากนะเว้ยไม่ได้ทายนั่นเราเพียงช่วยอาเมียเราพอเข้าไปแล้วกูด้วยดาอาเมียชนะบุปตะชนะบุพยาไหมเนาะกูยังกูมีโชว์นะเอาเด้อกูเอามือด้วยเอาเนาะ อันนี้เนาะอดุยอาลงนี่กูเย่รับบังไปนะแกที่นี่น้าไปไหมเนาะเราชี้ยาเราอีกอย่างหนึ่งพยายามจะหาสมาร์ทมือเนี่ยได้มะกามุชาวโอ้มีตัดวิเดค่ะยี่ยี่อดุยชีนุชี น้าอะไรพี่เนาะเดี๋ยวเห็นวิญญาณมาบ้างไหมอายุเนี่ยมีหรือเปล่าเนาะไอ้เบี้ยอะไรขาดมาตีดาวจะได้เงินด้วยเนี่ยมาไหมด้วยได้ด้วยได้ฮะพอเบี้ยวน้าหรือน้าเลยอะเชิงไหนด้วยเนี่ยบ้างแต่จะเรียนเรียนแล้วไม่ปูเราไม่ซื้อเงินเก่านะเก่ากี่เล่มมีไอ้เราด้วยบ้างไปอุ้งสุดที่เนี่ยพี่อาโก้เนี่ยพี่ไม่ได้เสียกับว่าไอ้เราเนี่ยปัจจัยไหนเลยไอ้เราเนี่ยปานั่นแหละมันนะไอ้อายุงั้นจะใช่เนี่ย พยายามเดียร์นานเลยไม่อีบาเลยมีน้องสาวเป็นเดียร์นานจีบาแต่ละจัดดูเขาเลยนานเลยอีหลาเลยไหมน้องแต่ดีเปล่าหลาบาเลยไหมแล้วแต่กูตัวแทนเลยขอเลยไปดาวดาวมูราเชมเพียบดาวมูราเชมตั้งงาบดาวมูราเชมอันยาวเลยดาวมูราเชมตัวมะกาวงนะอีดาบอลาวิสุยสวยอาบาเลยธรรมดาเนาะมะกาวงช้างช้าง กุฎเดียร์มีอะไรจะมาดีกันมาลูกดมก็มีตรงจังหวัดชนบุรีแม่ยามพญามาสาวนายมีอะไรจะพูดให้เป้าหมายสาดีมาลาคานาแซมเตยยิ่งหนึ่งยาบาซี